ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอนกับศรัทธาญาติโยม ป้อออกแม่ออกศรัทธาตังหลายเนาะ ตี้ได้เปิดวิทยุฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน เวลาบ่ายค่อยมาก็ประมาณว่าบ่าย 3 โมงปลาย หรือว่า 15 นาฬิกา ก็มาฟังรายการสารธรรมยามแลงยามบ่าย ซึ่งวันนี้ก็มาปบปะกับตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน ได้มาเข้าสู่รายการนั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญเฮา ก็ตามปกติก็จะเป๋นรายการของอาจารย์พระครูอภิวัฒนวิกรม เปิ้นเป๋นเจ้าของรายการเนาะ แต่เนื่องจากว่าวันนี้เปิ้นก็ติดศาสนกิจ เปิ้นไปเจริญพระพุทธมนต์เฉลิมพระเกียรติโตยวันนี้นะ ไปกั๋นหมดตึงอำเภอเนาะ เปิ้นไปสวดมนต์กั๋นตี้วัดดอนชื่นนี่นะ หลวงพ่อก็ไปปู๊นเจ้าละ ก็เปิ้นก็เลยมอบหมายถวายเวลาหื้อตนตั๋วแห่งตุ๊ลุงได้ดำเนินรายการแตนกั๋นไปก่อนนี่นะ ฉะนั้นก็ศรัทธาญาติโยมเมื่อแลงวันนี้ก็มาปบมาปะกั๋น 2 ชั่วโมงกั๋นต่อไป บางเตื้อบางทีตุ๊ลุงก็เอาตั๋วจ้วยมาพ่องเนาะ เสาะสรรหาตี้อู้ไปแล้ว สะเตื้อมันก็ 2 ชั่วโมงก็หนักหนาปาปาน มอกชั่วโมงนี่มอกปอเนาะ นี่มัน 2 ชั่วโมงกั๋นแล้วเนาะ ก็ต้องขอขอบคุณตางคลื่นสถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมมาส่งเวลาตั้งแต่ 15 นาฬิกาจ๋นเถิง 17 นาฬิกา ก็ขอขอบคุณตางคลื่นสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่เน่อ FM 100.25 เมกะเฮิรตซ์ ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลวงหลายเน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็ตางปี้น้องตี้อยู่ในเมืองเนาะ นะ องค์ขลุงในเมืองก็ฟังกั๋นครอบคลุมกั๋นมากโป่งหลวงหลาย ก็ขอขอบคุณเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่อยู่ปู๊นวัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ และก็ขอขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ ปี้น้องลำปาง เขลางนครก็ฟังกั๋นหลายหลายอำเภอ แล้วขอบคุณสถานีวิทยุวัดฝายหินด้วยเน่อ อำเภอแม่แตง จังหวัดเจียงใหม่ อันนี้ก็เป๋นคลื่นบุญต่างๆ เนาะ ตี้เปิ้นได้ฮับลิงก์สัญญาณ นำรายการของครูบาอาจารย์ตี้เปิ้นมาออกรายการ แต่ละวันแต่ละวัน ตั้งแต่วันจันทร์จ๋นไปเถิงวันศุกร์เนาะ วันเสาร์วันอาทิตย์นี่ก็จะเป๋นรายการอื่นไป สำหรับวันจันทร์ วันอังคาร วันพุธ วันพฤหัส วันศุกร์นี่ก็มาตึงวันเนาะ ศรัทธาญาติโยม กั๋นตุ๊นนึ่งก็คิววันนั้น วันนั้นเปิ้นจะมีเป๋นคิว เป๋นคิว ฉะนั้นก็ฟังกั๋นไป ส่วนมากก็ต๋อนเมื่อแลง เมื่อค่ำ เมื่อแลงอี้คนฟังก็บ่ปอหลายสักเต้าใดก็ฟังกั๋น คนเฒ่าคนแก่เฮาเนาะ ตี้เปิ้นไปไหนมาไหนบ่ได้ก็ฟังแก้ง่อมแก้เหงากั๋นไปเน่อลุงเน่อ ช่วงเวลานี้มันก็ซ้ำเตื้อก็ฝนตกฟ้าย้อย เปิ้นว่านะ ฝนตกสิ ฝนตกซึงพ่องกา วันนี้หันแดดมาเน่อตอนแลงมานี่นะ ตะวานี่ก็ฝนตก เมื่อค่ำยามคืนก็มืดมาก็ตก มืดมาก็ตก ทำหื้อบางพื้นที่เนี่ย ก็เกิดน้ำท่วมพ่องกาเนี่ย น้ำป่าไหลหลากพ่องกา เปิ้นตึงออกข่าวในมือถือซ้ำเตอนะ เป๋นดีอินดูเปิ้น ตังแม่สายปู้นก็โดนแถมแล้วหลายรอบแล้วอี้นะ มันฮอมตางน้ำเปิ้น เป๋นอี้กู้ปี๋กาหาเนาะ จะเป๋นอย่างอี้กู้ปี๋จา แล้วก็บางเตื้อบางทีก็ดินสไลด์กาถมถนนหนตางพ่องก็จะมี อันนี้ก็เป๋นภัยธรรมชาติ ฝนตกหนักล้ำไป น้ำมันก็ไหลหลาก แล้วก็ทำหื้อท่วมบ้านท่วมจองเปิ้นตี้เปิ้นอยู่นะ ตังลุ่มตังล่าง ปิดซะเข้ากล้าก็ ไปหันตี้เปิ้นส่งคลิปส่งไลน์ในกลุ่มนะ โอ้ อันนั้นสวนบ่าโอ้เนี่ย โอ้น้อย โอ้ใหญ่หล่นไปหมดอะเสีย เป๋นดีอินดู โอ้ก็ดี เก๊ากล้วยเนี่ย ลาไปหมดหอ มันสิโดนลุ่มเนาะ ศรัทธาเนาะ โอ้ อันนี้ก็เกิดความหายนะเหมือนกั๋นเน่อ ก็จะใดก็ต๋ามมันก็อดเอาเนาะ มันมาฮอมนั่นนี่ จะหื้อมันเนาะ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะยกเอาเรื่องคติธรรมมาเล่าสู่จู๊กั๋นฟัง ก็มีว่าอย่างอี้ แปลว่าสี่เรื่องตางเดินของชีวิตนะ สาระธรรมในวันนี้นะ สี่เรื่องตี้เป๋นตางเดินของชีวิตมีหยังล้ำเหลือ เพราะว่าชีวิตก็คือก๋านเดินทาง เรือนร่างเป๋นศาลาอาศัย ก็แต๊กั๋นเนาะ ศรัทธาญาติโยมเนาะ ชีวิตเฮานี่เหมือนก๋านเดินตาง เตียวตาง เตียวตางใก้ เตียวตางไก๋ บางเตื้อบางทีปู้นน่ะ 70 80 กิโล ก็ยังมี ก็เปรียบเหมือนอายุเฮา 70 80 ปี๋เอกอะ บางเตื้อบางทีนะก็ 7 8 กิโล 5 6 กิโล ก็ อิดเหลือก๋ำลัง ก็เลยยอบยั้งไปชั่วนาน ชั่วกาลนาน ก็เหมือนก๋านเดินตางอะเนาะ อายุของเฮานี่ เรือนร่างนี่เหมือนกับศาลาตี้อยู่อาศัยเฮานะ เรือนร่างของเฮานี่ เหมือนกับศาลาตี้อยู่อาศัย ศาลามันลุลุปุปังไปแล้วเนาะ เหมือนกับเฮาเฒ่าแก่มา เฒ่ามาแล้ว ศาลาเฮาหรือว่าตี้อยู่อาศัยเฮามันลุปังไป เฮือนเฮามันปังแล้วอยู่ก็ตึงบ่ได้ ก็เลยยกย้ายค่ายตี้ ขยับเขยื้อนเคลื่อนออกจากร่าง ก็คือชีวิตของเฮาเนี่ย เลื่อนออกจากร่างกาย เลื่อนออกจากร่างกายไป อันนี้ก็คือศรัทธาญาติโยม ชีวิตเหมือนก๋านเดินทางเน่อ แต่ก็เด้อ เจ้าเช็คระบบมันลืมปิด แล้วก็เรือนร่างเฮานี่เหมือนตี้อยู่อาศัยนะ อาศัยศาลา ศาลามันผุมันพัง มันอยู่บ่ได้ก็ออกไป เหมือนกับร่างกายของเฮาเนี่ยนะ ธาตุขันธ์มันเสี้ยงหมดละนะ ธาตุสี่มันบ่อยู่ละ ชีวิตเฮา จิตวิญญาณเฮาก็เล็งออกจากร่าง ก็คือหนีออกจากศาลาตี้อยู่อาศัย ไปอยู่ภพใหม่ ไปอยู่ตี้ใหม่ แต่ไปอยู่ตี้จะใดบ่ฮู้เนาะ แล้วแต่ตี้เฮาจะได้สร้างบุญสร้างกุศลไปนะ ต่อไป เกิดแก่เจ็บต๋ายคือปกติของชีวิต แต๊กั๋นเนาะ เกิดแก่เจ็บต๋ายนี่มันเป๋นปกติโดย บ่ว่าสัตว์สิ่งหิ่งห้อย สัตว์น้อยสัตว์ใหญ่ คราวแล้วนี่เอามาว่ากั๋นเนาะ แมงเม่านี่มีอายุกี่วัน สุนัขกำหยัง สัตว์สิ่งหิ่งห้อย ยุงมีอายุกี่วันนี่นะ คนอายุกี่ปี๋ เปิ้นจะบอกไว้โด แต่ว่าเนี่ย เกิดแก่เจ็บต๋ายนี่มันเป๋นปกติของชีวิต คนเฮานี่ก็อายุก็ปกติ เปิ้นว่า 75 หรือว่า 80 ปี๋นะ บางคนเนี่ยก็ปู้น 90 ก็บ่เป๋นหยัง 90 ป๋าย 100 ก็มี แต่มีไปน้อยเหมือนกั๋นเน่อ 100 ปี๋ 100 ปี๋ป๋ายนี่นะ เปิ้นไปค้นปะว่าอายุ 110 120 ปี๋ก็มีนะ แต่เปิ้นเป๋นคนตางบนดอย เปิ้นว่าศรัทธา เป๋นคนปกาเกอะญอก้ามสาก้าเนี่ย มีเหมือนกั๋นเนี่ย เปิ้นไปสอบสวน เปิ้นไปไต่ถามสัมภาษณ์ว่า เยอะหื้อกิ๋นหยัง เยอะหื้ออันยังมาอายุหมั้นยืนยาว เปิ้นว่าเปิ้นบ่กิ๋นอัน อันนี้ว่า เปิ้นบ่กิ๋นสัตว์ เนื้อสัตว์ใหญ่นะ กิ๋นผักกิ๋นไม้เนาะ ฉะนั้นก็ศรัทธาญาติโยมสาธุชนตังหลาย ต่อไปอุดมการณ์ของชีวิตก็คือ เกิดมาทำไม แน่ ตึงมื้อตึงวันถามตั๋วเก่าเนี่ย เฮาเกิดมา เยียะจ๊าดหน้า เฮาบ่เกิดแล้ว อี้ก็บ่ต้องว่า มาตึงเกิดมานะ เกิดมาเปื้อมาใจ๊กรรมพ่องกา เสวยบุญพ่องกา เนี่ยก็แล้วแต่สถานภาพของแต่ละท่าน บางคนเกิดมาอยู่บนกองเงินกองทองโดนะ บางคนก็เกิดมาด้วยความตี้ว่าตุ๊กข์ไร้เข็ญใจ๋ เป๋นคนทุพพลภาพพ่องกา กำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้านกานี่ โอ้ อันนี้ก็แล้วแต่สถานะ เฮาเกิดมาทำไม เอ๊ะนะ เปิ้นว่า เกิดมาทำไม ต่อไป อุดมการณ์ของชีวิตของเฮานี่คือ วันตายไม่ใช่วันสุดท้ายของชีวิต นี่ วันต๋ายนี่บ่ใจ้วันสุดท้ายของชีวิต แต่มันเป๋นจาใด ก็คือบ่ใจ้วันสุดท้ายของชีวิต ถ้าว่าต๋ายไปแล้วก็จะไปเสวยบุญนะ หรือว่าไปฮับกรรม ฮับบาปเอ๊ะกั๋นเนาะ ต่อไปก็จะเป๋นคำถามของชีวิตคือ เฮาจะได้หยังจากก๋านเกิดมาในจาตินึ่งๆ เนี่ย ก็เอ๊ะกั๋นศรัทธา คนเฮานี่มันบ่แน่ บางคนเกิดมานะ เป๋นคน เป๋นมนุษย์ บางคนเกิดมาก็ไปเกิดมาเป๋นสัตว์เดรัจฉานก็มีนะศรัทธาเนาะ แล้วแต่กรรมใผบุญมัน บางคนแล้วต๋ายไปแล้วก็ไปเกิดเป๋นเตวบุตรเตวดาก็มี ในธรรมเปิ้นตึงว่าเนาะ เกิดเป๋นเตวบุตรเตวดา เกิดไปเป๋นสัตว์เสี้ยงหิ่งห้อย เกิดไปเป๋นรุกขเตวดา สิงสถิตอยู่ต้นไม้ก้าอี้นะ นี่ก็จะมีอยู่เนาะ เกิดมาเปื้อมาได้อะหยัง สำหรับเกิดมาจาตินึ่งนี่ แล้วก็ทำไมได้เกิดมาเปื้อหญิงคนนึ่งแน่ๆ ว่า แล้วทำไมถึงเกิดมาเป๋นป้อจายนึ่งแน่ๆ ก็คือคนเฮานี่ก็ เพศป้อจาย เพศแม่ญิงเนี่ยก้าเนาะ เฮาได้เกิดมาเปื้อเที่ยวสนุกกา ก็คือท่องเที่ยวในวัฏสงสารเฮาเนี่ยเนาะ ศรัทธาญาติโยม แล้วทำไมเฮาเกิดมาเปื้อยาเสพติด อันนี้ก็แล้วแต่ชีวิตใผชีวิตมันนะ ศรัทธาเนาะ ถ้าว่าเฮาไปแวะข้องแวะกับมันก็ มีเปิ้นเป๋นตี้บ่ดีเนาะ ไปติดสุรากา บุหรี่กาเนี่ย เหล้าบุหรี่นี่เปิ้นยอมฮับอยู่โด มีขายอยู่ แต่ว่าก๋านพนันนี่ก็เหมือนกั๋น เปื้อก๋านพนันกา ก๋านเล่นก๋านพนัน เฮาได้เกิดมาเปื้ออยู่ในกุศล ในตารางว่ะ ก็แล้วแต่เนาะ ศรัทธา เฮาจะเกิดมาในฐานะอย่างใด อันนี้ก็เป๋นคติธรรม คติธรรมตี้มาในหนังสือเนาะ เปิ้นว่าบาปความชั่วทุกชนิด ล้วนทำหื้อชีวิตของเฮาเนี่ย เปื้อชีวิตของเฮาเนี่ยทั้งนั้นนะ อยู่ในตั๋วเฮาเนี่ย เฮาจะไปทำบาปหรือว่าทำบุญก็อยู่ในตั๋วเฮาเนี่ย แล้วก็สิ่งเพิ่มก้าชีวิต บ่ใจ้ว่าเป๋นเพชรนิลจินดา แต่ก็คือบุญแล้วก็ความดี แน่ ศรัทธาญาติโยม เฮาสร้างคุณงามความดีไว้เนาะ อันนี้ก็เป๋นคติธรรมเล็กๆ น้อยๆ นำมาเสนอหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น ในวันนี้ตอนแลงนะ วันนี้ตุ๊ลุงก็ได้น้อมนำเอาข้อคิดแถมอย่างนึ่งเน่อ ข้อคิดแถมอย่างนึ่ง อันนี้เปิ้นเป๋นอันก๋านเล่าตะโมตะมะเนี่ยนะ เกยเล่าแล้วศรัทธา คนเฮานี่ เกิดมาพ่องก็มืด มาพ่องก็มืดไป จะเป๋นจาใดล่ะ ลองฟังผ่อศรัทธา ตั้งแต่ก็เกิดมาแจ้งไป แต่เกิดมาก็แจ้ง มาก็แจ้งไป แต่ก็มืดมาก็มืดไป เอามาทบทวนหื้อศรัทธาได้ฟังกำเนาะ เป๋นจาใดก็ลองฟังผ่อ ต๋ามหลักแห่งพระพุทธศาสนา ต้านจ๋ำแนกบุคคลไว้สี่จ๋ำปวกกั๋นเน่อ มีหยังพ่อง นึ่ง ตโม ตมปราယโน นะ พวกตี้มันมืดมาแล้วก็มืดไป มืดมาแล้วก็มืดไป นะ แล้วก็สอง ตโม โชติปราယโน พวกตี้เปิ้นมืดมาแล้วก็สว่างไป แจ้งไป นี่ อันนี้ดีเน่อ ข้อตี้สาม โชติ โชติปราယโน พวกตี้สว่างมาแล้วก็สว่างไป อันนี้ซ้ำดี ข้อตี้สี่ โชติ ตมปราယโน พวกตี้เปิ้นสว่างมาแล้วก็มืดไป อันนี้ขาดทุนแน่นอน เอา เปิ้นจะอธิบายจ๋ำพวกตี้นึ่งก่อนเน่อ คือมืดมาแล้วก็มืดไปนั่นนะ เป๋นอย่างใดเนาะ บางคนนี่เกิดมาแล้วก็มีกรรมติดตั๋วมาแต่ก๋ำเนิดเกิดมาละนะ มีกรรมติดตั๋วมา แต่ก็ส่งผลหื้อกระตำกรรม ส่งผลหื้อเฮาเนี่ยตกระกำลำบาก หากิ๋น เพราะว่าอาก๋านเลี้ยงชีพนี่ ก๋านหากิ๋นเลี้ยงชีพนี่ก็อดมื้อกิ๋นมื้อว่าเนาะ อดคาบกิ๋นคาบ เซาะเจ๊าเซาะแลง กำขอกับปี้น้องจาวบ้านพ่อง ร่างก๋ายก็บ่สมประกอบ พิกลพิก๋านอี้ว่า เกิดมาแล้วก็ใจ๊จีวิตเหมือนถูกสาป เหมือนถูกสาปหื้อมาเกิด ต้องคอยขอทานจากผู้อื่น นี่ เช่นนี้ได้จื้อว่ามืดมา คือว่าเกิดมามีอัตภาพเป๋นคน ได้อัตภาพเป๋นคนแล้ว ร่างก๋าย แปลว่าลำบากทั้งก๋ายและก็ทั้งใจ๋ เมื่อเกิดมาแล้วก็ยังเป๋นผู้ยังประมาทอยู่ หลงใหลอยู่ในอบายมุขอะ หาเลี้ยงชีพโดยมิจฉาชีพ บ่ฝักใฝ่ในก๋านทำดี แตนตี้จะกึ๊ดว่า เฮาตี้เกิดมาต้องลำบากนี่ อย่างจาตินี้นี่ เพราะว่าเฮานี่บ่ใส่ใจ๋ในก๋านทำความดีไว้ ตั้งแต่ในอดีตชาติจ๊ะ อี้นะ สร้างแต่กรรมบ่ดีไว้จ๊ะ ในครั้งก่อนนี่ เฮาบ่ได้สร้างบุญสร้างกุศลไว้จ๊ะ ย่ำสุขคิดได้หน่อยเนาะ ผลของกรรมนั้นจึงมาตอบสนองเฮา ก็ต้องทุกข์ระกำลำบากเช่นนี้ อี้นะ แล้วก็บ่พยายามทำความดีแก้ไข กลับทำแต่บาปอกุศลต่อไป เอาบาปเป๋นทุนเนี่ยนะ เปิ้นว่านะ เปิ้นว่าเอาบาปติดตั๋วไปอีก เช่นนี้เรียกว่ามืดมาแล้วก็มืดไปเน่อ ศรัทธาเน่อ ข้อแรกนะ ต่อไปเป๋นข้อตี้สองเน่อลุงเน่อ พวกตี้ว่า คือว่ามืดมาแล้วก็สว่างไป อันนี้ดีเน่อ ก็ได้แก่คนตี้เปิ้นเกิดมาแล้วเนาะ ศรัทธา คนตี้เปิ้นเกิดมาดีบ่ดีนะ เกิดมาบ่ดี บ่ดีอย่างใด ก็คือได้ฮับแต่ความตุ๊กข์ความลำบากยากเข็ญใจ๋ ในก๋านหาเลี้ยงชีพ กลับฮู้สึกตั๋วได้ว่า โอ้ เมื่อเฮาเป๋นเช่นนี้ เพราะว่าผลของกรรมชั่วในตี้เฮาได้ทำไว้แล้วในกาลก่อน เนี่ย จาติแล้วปางหลัง เฮาบ่ได้ทำดีไว้ลูกอะ อย่ากะนั้นเลยอีโด เฮาพึงพยายามทำความดีเอาไว้ โดยก๋านหาเลี้ยงชีพในทางที่ชอบนะ ประกอบแต่กรรมดีงามตี้ดีงาม ทำทาน รักษาศีล เจริญภาวนาเอาไว้ ต๋ามแต่โอกาสตี้เฮาจะอำนวยนะ ขยันแล้วก็ในก๋านทำมาหาเลี้ยงชีพ จ๋นว่าสามารถยกฐานะความเป๋นอยู่ แล้วก็จิตใจ๋ของตนเนี่ยสูงขึ้นได้ นี่ อันนี้เปิ้นวิกฤต เปิ้นว่าปรับวิกฤตเป๋นโอกาสเนาะ บุคคลจ๋ำพวกนี้มีบ่น้อยตี้ปรากฏอยู่ในวงสังคมเฮานี่นะ ตี้เกิดมาแล้วในตระกูลตี้ต่ำต้อย แล้วก็สามารถพลิกผันตั๋วเองหื้อมีความเจริญก้าวหน้า เป๋นตี้ยอมฮับนับถือของสังคมโดยทั่วไป บุคคลเช่นนี้เปิ้นเรียกว่ามืดมาแล้วก็สว่างไป คือต้นคดแต่ปลายตรง เปิ้นว่าอั้น ต่อไปเป๋นจ๋ำพวกตี้สามนะลุงเน่อ จ๋ำพวกตี้สามนี่เป๋นจาใด ก็คือพวกตี้เปิ้นสว่างมาแล้วก็มืดไป สว่างมาแล้วก็มืดไป เป๋นจาใด ก็คือบางคนน่ะ คนบางคนเกิดมาในตระกูลตี้ดีนะลุงเน่อ ตระกูลตี้ดี มีความสุขสบาย บ่เดือดร้อนฮ้อนใจ๋สัง ในก๋านหาเลี้ยงชีพนะ มีรูปร่าง อวัยวะก็ครบถ้วนบริบูรณ์ แต่กลับเป๋นผู้ตี้ประมาท บ่ขวนขวายในก๋านทำคุณงามความดี มัวมุ่งแต่ความสุขสำราญใส่ตั๋วเอง ก่อบาปอกุศลกรรม เลี้ยงชีพด้วยอาก๋านตี้บ่ชอบอี้น่ะเนาะ เพิกเฉยต่อก๋านหื้อตาน รักษาศีล เจริญเมตตาภาวนานะ บ่ได้ก่อกรรมกระทำคุณงามความดี ทำแต่สิ่งตี้ก่อหื้อเกิดจิตใจ๋กระด้างกระเดื่อง อี้ว่าหยาบจ๊า เมื่อสิ้นจีวิตไปแล้ว ย่อมเข้าเถิงอบายภูมิ ก็คือนรก เปรต อสุรกาย และก็สัตว์ติรัจฉาน อย่างอี้เป๋นต้น บุคคลเช่นนี้ต้านเรียกว่าสว่างมาแล้วก็มืดไป นี่ เหมือนกับเฮาไปส่องสัตว์กา ไปแพะไปป่าเนาะ เอากลมบี๋ไปน่ะ โธ่ กำก่อนนี่แจ้งลึ่งนะ ก็ไฟฉายหน่อย กลมบี๋นะ ถ่านมันใหม่อยู่นะ กำปิ๊กมา ถ่านมันหมดก็งุ่มเตามานี่ เอาตี้ไหนไปดุนตางเนี่ย ปะโธ่ มันได้ละ เมื่อสว่างมาแล้วมืดไป มาดีแต่ไปบ่ดี เช่น เป็นชีวิตที่ขาดทุนเปล่าสูญโย นี่ เปล่าประโยชน์สูญโยเนี่ย เอา ต่อไปจ๋ำปวกตี้สี่เหรอ คือหยัง จ๋ำปวกตี้สี่นี่ก็ได้จื้อว่าสว่างมา แล้วก็สว่างไป นี่ คือคนนี่เกิดมาดีในตระกูลตี้ดีแล้วนะ มีความสุขบริบูรณ์ทุกอย่าง ด้วยผลแห่งกรรมดีตี้ตนทำไว้แล้วในกาลก่อน แล้วยังอาศัยความมีพร้อมทุกสิ่งทุกอย่างของตนน่ะ สร้างแต่คุณงามความดี แบ่งบ่ายหื้อกิ๋นหื้อตานไป บริจาคสร้างวัดสร้างวา สร้างโบสถ์วิหาร บำเพ็ญกุศลมากขึ้น บ่มีความประมาทในการดำเนินชีวิต บุคคลเช่นนี้จื้อว่าสว่างมา แล้วก็สว่างไป แจ้งมาแจ้งไป เนาะ ชีวิตตี้เกิดมาแล้ว จะเกิดมามืดหรือว่าจะเกิดมาสว่างก็ต๋าม บ่สำคัญว่า เปิ้นว่ามันสำคัญ มันจะมืดมาหรือสว่างไปนั้น บ่เป๋นข้อตี้ปึงใส่ใจ๋เน่อ บ่เป๋นตี้พึงใส่ใจ๋ ต๋อนตี้เฮาจะไปนั้นต่างหากว่านะ ต๋อนตี้เฮาก่ำลังจะไปนะ เฮาต้องสว่างไปเน่อ อี้นะ บ่ใจ้ว่ามืดไปนะ สว่างไปแล้วก็โดยสว่างโดยคุณงามความดี สว่างโดยธรรม สว่างโดยศีล สว่างโดยสมาธิ สว่างโดยปัญญา นี่นะ เนี่ยเปิ้นว่าซะนะ บางพ่องนี่ก็โฮ่งลูกโฮ่งหลาน โฮ่งทรัพย์สลิงคาร โฮ่งสมบัติพัสถาน เปิ้นว่าปงวางเหียเต๊อะ อี้นะ บางคนนี่ก็อย่างในธรรมก่อนเนาะ โอ้ ต้านเศรษฐีนี่ก่อนเปิ้นมีธนาคารก้า เงินคำกำแก้วก็เอาขุดไปฝังตี้จุมปลวก เอาไปฝังไว้จุมปลวก เผื่อว่าจะถอดจิตเนี่ย จิตมันตกอยู่ตะปูนน่ะ ทรัพย์สมบัติเอาไปเกิดเป๋นสัตว์เดรัจฉาน เป๋นงูเฝ้าอะ เป๋นปู่โสมเฝ้าทรัพย์ บ่ได้ไปผุดไปเกิด อันนี้ในธรรมเราก็ว่าเหมือนกันนะ ศรัทธาเนาะ นั้นก็กิ๋นไปตานไป ศรัทธา ต้านกล่าวไว้ว่า ชีวิตตี้สมบูรณ์นั้นนี่ ต้องประกอบไปด้วยดีสามอย่าง ดีสามอย่างนี่มีหยัง หนึ่งก็ดีขม บ่ใจ้ หนึ่งก็มาดีแบบมีบุญ สอง อยู่ดีแบบมีคุณ แล้วก็สาม ไปดีแบบมีทุน เนี่ย มีสามอย่างนะ เปิ้นก็มีอธิบายดังต่อไปนี้เน่อ ตี้ว่าเฮามาดีแบบมีบุญนั้น คือมาดีแบบมีบุญ หนุนนำส่งหื้อเฮาสุขสบายอะ เนี่ย เฮามาเดี๋ยวนี้สถานะมันจะเหมือนกั๋นดู บางคนปุดต้นนั่งอยู่บนกองเงินกองทอง บางคนกำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้าน ทุนมันมาเหมือนกั๋นดู เฮามีทุนดีอะ เฮาถึงได้มาอยู่ดีๆ น่ะเนาะ มีทรัพย์สินบริวารญาติมิตรถึงพร้อม มีร่างกายครบถ้วน อัน 32 บ่เสียองค์กะนะ แล้วก็เช่นว่า ต้านเรียกว่ามาแบบมีบุญ นี่ เฮามีบุญมาเกิดนะ โอ้ เกิดเป๋นมนุษย์นี่ยากนะหลวงนะ กิจโฉ มนุสสะปฏิลาโภ เมื่อว่าเฮาเกิดมาแบบมีบุญแล้ว ก็ต้องอยู่ดีแบบมีคุณ นี่ คุณหยัง คุณงามความดี แล้วก็ไปดีแบบมีทุนตวย อยู่ดีแบบมีคุณนั้นอยู่แบบไหน เปิ้นก็บอกว่า ก็อยู่โดยทำหน้าตี้ของตนถึงพร้อม ทุกคนเกิดมาล้วนมีหน้าตี้ต้องฮับผิดชอบ มีหน้าตี้ต้องฮับผิดชอบ แล้วก็ปฏิบัติต่อกั๋น เป๋นลูกก็มีหน้าตี้ของลูก เป๋นป้อแม่ก็มีหน้าตี้ของป้อของแม่ เป๋นครูบาอาจ๋ารย์ก็มีหน้าตี้ของครูบาอาจ๋ารย์ เป๋นข้าราชก๋าน ทหาร ตำรวจก็เปิ้นก็มีหน้าตี้ มีหน้าตี้หยังก็ต๋าม ก็มีหน้าตี้ตังนั้นนะ เป๋นพระ เป๋นตุ๊ก็มีหน้าตี้ เป๋นฆราวาสก็ เป๋นพระ เป๋นตุ๊เจ้าก็เป๋นฆราวาส เป๋นฆราวาสญาติโยม เป๋นสามีภรรยา เป๋นนายก เป๋น สส ดู เป๋น สว เป๋นผู้ว่าก็ต๋าม แต่ว่าหั้น ก็มีหน้าตี้ด้วยกั๋นตังนั้นนะ ก๋านทำหน้าตี้ของตนหื้อถึงพร้อมทุกอย่างก็บ่บกพร่อง ได้จื้อว่าอยู่ดีแบบมีคุณเน่อ อยู่ดีแบบมีคุณ ลูกมีหน้าตี้ของลูก ก็คือตอบแทนบุญคุณของป้อของแม่เอกอะ ป้อแม่ก็มีหน้าตี้เลี้ยงดู แนะนำสั่งสอนหื้อลูกหื้อเต้าเป๋นคนดีเน่อ อาจ๋ารย์เนาะ ครูบาอาจ๋ารย์ก็มีหน้าตี้สั่งสอน หื้อก๋านศึกษาอบรมสั่งสอนศิษย์ เป๋นพระก็มีหน้าตี้เผยแผ่ธรรมะ สามีกับภรรยาก็มีหน้าตี้เลี้ยงครอบครัว บ้านนอกใจ๋คู่ครองนะ แม้ว่าเป๋นอัน เป๋นสุมาเน่อ เป๋นนายก เป๋น สส เป๋น สว ผู้ว่า เปิ้นก็มีหน้าตี้ก็คือ ก๋านบริหารชุมชน ก๋านบริหารประเทศชาติหื้อจ๋ำเริญรุ่งเรืองนะ ผู้ตี้มีหน้าตี้ของตนหื้อบริสุทธิ์ผุดผ่องบริบูรณ์หื้อถูกต้องแล้ว ก็บ่ขาดตกบกพร่องแต่อย่างใด ก็ย่อมได้จื้อว่าเป๋นผู้อยู่ดีแบบมีคุณ ก็คืออยู่แบบมีคุณงามความดีนั่นเอง นี่ เมื่อว่าเฮามาดีแบบมีบุญแล้ว อยู่ดีแบบมีคุณแล้ว เปื้อหื้อชีวิตมันสมบูรณ์ยิ่งขึ้น เวลาว่าไปต้องเป๋นอันแบบ เวลาเฮาไปต้องไปแบบมีทุนนะ ทุนในตี้นี้ก็หมายถึงบุญกุศล บุญกุศลนี่นะ ศรัทธา ความต๋ายเป๋นสิ่งตี้บ่แน่นอน เป๋นของตี้บ่มีนิมิตบอกหื้อฮู้ล่วงหน้าเน่อ ความต๋ายนั่นนะ ว่าเฮาจะต๋ายเมื่อใด เฮาจะไปต๋ายตี้ไหน เฮาจะต๋ายเวลาใดเมื่อค่ำยามคืนนะ ไอ้เฮาบ่ฮู้หรอก ฉะนั้นเวลานี่ ฉะนั้นเฮาจึงควรเตรียมตั๋วก่อนตี้เฮาจะต๋ายไว้หื้อพร้อม ก่อนตี้ความต๋ายจะมาเถิงเฮานะ โดยบ่เพิกเฉยต่อก๋านทำดี ดุจผู้ตี้จะเดินทางไก๋นะ จัดเตรียมเสบียงกลางไว้พร้อมแล้วนะ แล้วก็พร้อมตี้จะเดินตางไก๋ตลอดเวลานะ บ่พะวาพะวงกับสิ่งอันใดอันนึ่งแล้ว คือพร้อมนะ ก๋านตี้จะไปสู่โลกหน้า เบื้องหน้านี้ พร้อมนะ เปรียบเหมือนหยัง เปรียบได้กับก๋านเดินทางไก๋ ต้องเตรียมเสบียงนะ ปาทะยังเข้าห่อ ไว้หื้อพร้อม เสบียงในตี้นี้ก็คือสัง ก็คือบุญกุศลแถมแล้วลุงเอ้ย มีก๋านหื้อตานฮักษาศีล แล้วก็เจริญภาวนาอย่างอี้เป๋นต้น เพื่อว่าผู้ตี้จะยังบุญกุศลนี่หื้อเถิงพร้อมแล้ว เมื่อว่าเฮาหลับต๋า เปิ้นเรียกว่าเมื่อเฮาลาลับดับขันธ์ไปสู่ปรโลกปายหน้าอี้นะ ย่อมได้จื้อว่าไปดีแบบมีทุน ไปดีแบบมีทุนแล้วต้านตังหลาย จีวิตของสรรพสัตว์นี่นะ ย่อมไหลเลื่อนเคลื่อนไปสู่ปากตางแห่งความต๋ายโดยเสมอภาคกั๋นนี่ บ่มีใผตี้จะรอดป๊นไปได้นะ ดังตี้เฮาได้มาประจักษ์ด้วยตนเองในครั้งนี้เนาะ โดยเปิ้นว่ามีผู้ต๋าย ฉะนั้นจึงรีบขวนขวายทำหน้าตี้ของตน หมั่นสร้างบุญสร้างกุศลเอาไว้นักๆ คนตี้จะดีตี้จะชั่วนั้น บ่ใจ้อยู่ตี้ชาติก๋ำเนิดเนาะ ต้นตระกูล แต่ว่าคนจะดีจะชั่วจะเลวนั้น อยู่ตี้ก๋านกระทำนะ กรรมเท่านั้นตี้จะจ๋ำแนกสัตว์หื้อดีหรือเลว สัตว์โลกตังหลายทั้งมวลนี่ย่อมเป๋นไปต๋ามกรรมของตน ก๋ำเนิดของคนอันนั้นบ่ใจ้สำคัญ สำคัญตี้เกิดมาแล้วเฮาจะทำดีได้มากน้อยแค่ไหนอะนะ จะสว่างมาหรือว่าจะมืดไปก็ต๋าม แต่ต๋อนตี้เฮาจะไปนะหื้อสว่าง หื้อแจ้งไปวะนะ หื้อแจ้งไป เกิดมาจะมีบุญ หรือว่าบ่มี หรือว่าบ่สำคัญ นี่นะ เพราะว่าเกิดมาจะมีบุญหรือบ่มีนะ บ่สำคัญ แต่เกิดมาแล้วต้องอยู่หื้อมีคุณ แล้วก็ต้องทำแบบมีทุน มีทุนไว้หื้อมากตี้สุดนี่ ในก๋านทำบุญ ก๋านทำบุญทำความดีนั้นว่าพึงทำบ่อยๆ นี่ แม้จะมีความดีเล็กๆ น้อยๆ แม้จะเป๋นความเล็กๆ น้อยๆ แต่ถ้าว่าเฮาทำบ่อยๆ บุญนั้นมันก็จะเพิ่มขึ้นมาเรื่อยๆ ดุจภาชนะเปล่านี่นะ เปิดหงายไว้ก๋างแจ้ง เมื่อว่าฝนตกมาทีละหยดทีละหยาดก็ยังเต๋มด้วยน้ำฉันใด ก๋านทำดีนั้นก็ดุจกั๋น หื้อหมั่นทำบ่อยๆ จ๋นเกิดเป๋นนิสัยนะ เกิดเป๋นนิสัย อย่าลืมว่ามีเพียงคุณงามความดีเท่านั้น ตี้จะติดต๋ามเกื้อกูลเฮาไป จ้วยเหลือหื้อเฮามีความสุขทั้งสอง ประวัติ หื้อเฮามีความสุขได้ในโลกทั้งสองนะ คือโลกนี้แล้วก็โลกหน้าแน่ ทั้งโลกนี้และก็โลกหน้าเท่านั้นเน่อ เตสนาวสาเน ในก๋านเป๋นตี้สุดแห่งพระธรรมเตสนา อันนี้ก็ขออำนาจคุณพระศรีรัตนตรัย จงมาปกป้องคุ้มครองฮักษา จงมาเป๋นพลวปัจจัยเกื้อกูลหื้อต้านตังหลาย จงมีความสุข มีความเจริญ ประสบแต่ความดีงาม ในปรโลกนี้และปรโลกหน้า อย่าได้ตุ๊กข์ร้อนอันใด สมดังเจตนาของท่านทั้งหลาย พร้อมกั๋น หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัย หื้อได้เจริญไปโดยจตุรพิธพรชัย อันมีอายุวรรณะสุขะพละเหมือนกั๋นจุผู้จุคน ดังตี้ตุ๊ลุงได้แสดงพระธรรมเทศนามานี่ก็หันว่าปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอ้า จบลงไป ศรัทธาญาติโยมตังหลาย ในธรรมมืดมามืดไป เป๋นก๋านธรรมบรรยาย ธรรมบรรยาย ก็เอามาแสดง มาเตสน์หื้อศรัทธาได้ฟังเนาะ ศรัทธาญาติโยมตังหลาย เอาปอนนี่ก่อนเนาะ เอาปอนนี่กำก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฟังธรรมไป ฟังเตสน์ฟังธรรมบรรยายไป แล้วก็จะมีแถมเนาะศรัทธา กำนี้จะเอาอันนี้มาว่าอีกกำนึ่งก่อน เกยมาว่าแล้วก็หั้นเนาะ ก็คือเป๋นหยัง อันนี้มันเป๋นไปตางกุลสตรีปู้นเน่อ หน้าตี้โดยสมมุติเนาะ เปิ้นว่าแยกพูดได้หลายประเด็น เช่น หน้าตี้ของผู้เป๋นแม่บ้าน แม่บ้านศรีภรรยานี่นะ มีหน้าตี้พิเศษเรียกว่าเฮือนสามน้ำสี่ นี่ เฮือนสามน้ำสี่นี่ได้แก่สังพ่อง ศรัทธาญาติโยมตังหลาย เฮือนสามน้ำสี่นี่ ถ้าว่าใผมีอย่างอี้นี่ เท่าเป๋นศรีภรรยาตี้ดีแต๊ๆ นะ ก็ได้แก่เน่อ นะ อันนี้ว่าเรือนกายนะ อันนี้เฮือนสามก่อนนะ เฮือนกาย เฮือนผม เฮือนไฟ ดู มีสามเฮือนนะ เฮือนกายได้แก่หยัง ก็คือหมั่นฮักษาความสะอาดร่างกาย เสื้อผ้าหื้อสะอาด หมั่นซัก หมั่นสี สวีวันนี่กะเนาะ แล้วก็สอง เฮือนผม เรือนผมนี่ก็หมั่นฮักษาผมหื้อสะอาดนะ อย่าได้หื้อผมตกไปใส่ในภาชนะ หรือว่าเฮาจะใส่เข้าบาตรนี่นะ ผมนี่ของสูงก็จริงอยู่ แต่ว่าบ่หื้อมันตกใส่ข้าวใส่แกงเนาะ สาม เฮือนไฟเนี่ย หมั่นปัดกวาด ปฏิบัติปัดกวาด ฮักษาความสะอาดบริเวณตี้อยู่ตี้อาศัย ตลอดเถิงครัวไฟนะ ตี้ทำมาหากิ๋นก็คือตี้นึ่งข้าวเป่าไฟอะ ตี้หลับตี้นอนนะ จะเล่านิทานเรื่องเศรษฐี หาลูกสะใภ้ประกอบไปตวย เศรษฐีหาลูกสะใภ้ประกอบไปตวย นี่ก็ม่วนเหมือนกั๋นเน่อ เกยเล่ากั๋นหั้นละ เกยฟังกั๋นหั้นเนาะ อันนี้เป๋นเฮือนสามเนาะ เฮือนสาม เฮือนสาม แล้วต่อไปมีน้ำสี่นี่ลอเป๋นหยังพ่อง ก็ได้แก่ น้ำกิ๋น น้ำใจ๊ น้ำคำ และน้ำใจ๋ ดู มีสี่น้ำนะ น้ำสี่นี่มีได้แก่น้ำกิ๋น ก็คืออธิบายปอว่า น้ำกิ๋นเนี่ย คือว่าจะบ่หื้อมันขาดตู้เย็น สมัยก่อนเนี่ยเปิ้นจะมีตู้เย็นนะ มีหม้อน้ำแม่นเนาะ ฮ้านน้ำ เปิ้นก็จะเอาน้ำไปฮายอยู่หั้นตลอดอะนะ น้ำกิ๋น น้ำใจ๊นี่นะ น้ำกิ๋นนี่นะ แม่บ้านตังหลายก็บ่ควรตี้จะบกพร่องไอ้โด เสน่ห์นางก็อยู่ตี้ตรงนี้แหละไอ้โด หากว่าบ่ทำหน้าตี้ดังกล่าวก็บ่สามารถตี้จะเป๋นภรรยาตี้ดีได้ นอกเสียจากนี้แล้ว หน้าตี้ของแม่บ้านตี้ดีนะ ก็คือก๋านทำงานบ้านหื้อเรียบร้อย ก็จัดอาหารหื้ออร่อยนะ ถ้อยกำ แปลว่า ใจ๊ถ้อยกำตี้จ๋ำเป๋น โดยใจ๋เย็นเสมอ อันนี้เป๋นอันนี้เน่อ เปิ้นว่า แม่บ้าน เป๋นแม่บ้านหื้อเรียบร้อย จัดอาหารหื้ออร่อย ถ้อยกำ คือว่าใจ๊ถ้อยกำตี้จ๋ำเป๋น ใจ๋เย็นเสมอ แน่ อันนี้ก็เป๋นเฮือนสามน้ำสี่ของแม่บ้านเน่อ ต่อไปอันนี้เป๋นกำเปรียบเปรยเน่อ ศรัทธา เกยได้ยินพระนักเตศน์ว่าหลายตุ๋นน่ะ เปิ้นว่าหื้อ เปิ้นว่าเป๋นพระนี่ก็ต้องมีหน้าตี้เตศน์เด้อ และเป๋นผีเปรต เป๋นเปรตก็มีหน้าตี้ขอน่ะ เปรตมาขอส่วนบุญโตศรัทธา เอาไปหันในคลิปในไลน์ ซ้ำเตอนี่ก็หันอัน ต่างประเทศเหมือนกั๋นเนาะ ในคลิป มีป้อจายคนนึ่งเตียวมาว่ะ แล้วก็มันมีไฟส่องเนาะ ไฟเนี่ยก็ไฟกิ่งอะเนาะ มันเตียวมา เตียวมาเนี่ย จ๋นได้ไข่มันลอยเหมือนกั๋นน่ะ หันเป๋นตั๋วเป๋นตี๋นเนี่ย แล้วก็ไฟมันก็ส่องเนาะ มันมีกล้องวงจรปิด ก็เดียวเตียวเข้าไปในบ้านนี่ เข้าไปหายไปเลย หายวับไปกับต๋า เป๋นเปรตก็มีหน้าตี้ขอ เป๋นคนอยู่หลังก็ เปิ้นว่าเป๋นคนอยู่หลังก็มีหน้าตี้รอ คนอยู่ตังหลังก็มีหน้าตี้รอเนาะ แล้วก็คนตี้ประจบสอพอนั้นก็มีหน้าตี้สรุปโดยอันก่อนเปิ้นปลุกใจ๋ก็ได้หื้อดู ว่าหน้าตี้ของจาวประมงก็คือหาป๋า หน้าตี้ของป้อก๊าก็ต้องหากำไรจากก๋านทำมาหากิ๋น หน้าตี้ของศิลปินก็คือสร้างศิลปะ หน้าตี้ของพระก็เตสนาสอนมนุษย์ หน้าตี้ของมนุษย์ก็คือทำความดี และก็หน้าตี้ของผู้นำตี้ดีก็ต้องมีคุณธรรม อันนี้ก็เข้าท่าเหมือนกั๋นเน่อ ศรัทธาญาติโยม ก็เอามาแจกแจงไปตั๋วน้อยตั๋วน้อย ศรัทธาญาติโยมเนาะ มันก็บ่มีหลาย สุดท้ายโดยนวโกวาทสักกำเนาะ ศรัทธา ท้ายรายก๋านนี่ก็จะมีข่าวสารงานบุญ ข่าวบริก๋ารของสังคม จะได้ประกาศข่าวสารงานบุญสักหน้อยเนาะ ท้ายรายก๋าน เอ้า ต่อไปเอานวโกวาทมาเล่าก่อนตี้จะจบเวลาช่วงแรกนี่กำกั๋นเน่อ อันนี้จะอู้เรื่องหยังนี่ วันนี้จะอู้เรื่องปัญจกะคือหมวด ห้า อนันตริยกรรมห้า โอ้ อันนี้เรื่องกรรมหนักเน่อ ศรัทธาเน่อ อนันตริยกรรมนี่ห้าอย่าง อนันตะนี่แปลว่านักเน่อ ศรัทธา นึ่ง หยัง มาตุฆาต สอง ปิตุฆาต สาม อรหันตฆาต สี่ โลหิตุบาท ห้า สังฆเภท โด โอ้ มีห้าอย่างเน่อ อนันตริยกรรมห้าเนี่ย นึ่ง มาตุฆาตนี่ ฆ่ามารดาเนาะ ฆ่าแม่นะ ศรัทธาญาติโยม บุคคลใดตี้มาฆ่าแม่ฆ่าป้อนี่ ปุโธ่ อนันตริยกรรมเน่อ เป๋นกรรมอันหนักห้าม บ่ได้ผุดบ่ได้เกิดนะ ตกอยู่หม้ออเวจีว่านะ มาตุฆาตก็คือฆ่ามารดา สอง ปิตุฆาตคือฆ่าปิตา ก็คือฆ่าป้อนะ ฆ่าบิดาเนาะ สาม อรหันตฆาตก็คือฆ่าพระอรหันต์ สี่ โลหิตุบาท อันนี้ก็คือทำร้ายพระพุทธเจ้าจนยังพระโลหิตให้ห่อขึ้นไป นี่ ห้า สังฆเภท สังฆเภทนี่ก็ได้แก่ ยังสงฆ์หื้อแตกจากกั๋น บ่ลงโบสถ์ร่วมกั๋นนี่นะ บ่กิ๋นบ่ตานร่วมกั๋นนี่นะ เปิ้นว่านะ ใผตี้ทำแบบนี้ห้าอย่างนี่ เปิ้นว่ากรรมห้าอย่างนี่เป๋นบาปอันหนักตี้สุด ห้ามสวรรค์ ห้ามนิพพาน ว่าดู ตั้งอยู่ในฐานปาราชิกของผู้ถือพระพุทธศาสนา เปิ้นว่าห้ามทำเป๋นเด็ดขาดเนาะ นะ ห้ามทำเป๋นเด็ดขาด อ้าว เปิ้นก็อธิบายเพิ่มเติมเน่อลุงเน่อ อธิบายเพิ่มเติมมาแถมหน่อยนึ่ง เปิ้นว่า นึ่ง มาตุฆาต ฆ่ามารดา สอง ปิตุฆาต ฆ่าบิดา ท่านว่าแม้แต่เนาะ ศรัทธา แม้แต่มารดาบิดาของตนยังฆ่าได้แล้ว ทำไมจะฆ่าผู้อื่นบ่ได้ นี่ เปิ้นว่าอั้นดอก แต่ก็นะ ป้อฮาย่อมโก๋นะบ่า สาม อรหันตฆาตนี่ก็ฆ่าพระอรหันตาผู้สงบบริสุทธิ์ก็ยังฆ่าได้ ทำไมมันจะฆ่าคนทั่วไปบ่ได้ นี่ สี่ โลหิตุปบาท นี่ทำร้ายพระพุทธเจ้าจนถึงยังพระโลหิตให้ห่อขึ้นไป พระพุทธเจ้าอันเป๋นตี้เคารพปู๋จายังทำร้ายได้นะ ย่อมเป๋นคนตี้มีใจ๋บาปหยาบจ๊าแต๊ๆ นะ และสุดท้าย ห้า สังฆเภทนี่ สังฆเภทนี่ก็ยุยงเนาะ หื้อสงฆ์แตกจากกั๋นน่ะนะ ยังสงฆ์หื้อแตกจากกั๋น ไปใส่ร้ายเปิ้นก้ำสังฆานี่ ทำหื้อเปิ้นม้างสังฆะเนี่ย กำเมืองเปิ้นว่าม้างสังฆะดอก เปิ้นบ่ได้ลงโบสถ์ตวยกั๋นแล้วนะ ก็นับว่าเป๋นกำสนกำส่อเสียดร้ายกาจนักนี่นะ ผู้ประกอบกรรมห้าอย่างนี้ เปิ้นว่าแม้มีแต่จะตกนรกหมกไหม้ ห้ามทำ เปิ้นว่าห้ามคบหาสมาคมโดยเป๋นเด็ดขาด จบลงไป อันนี้ก็ศรัทธาญาติโยมเนาะ อนันตริยกรรม กรรมอันหนักหน่วงแต๊ๆ เป๋นกรรมอันหนักเนาะ ศรัทธาญาติโยม ก็เป๋นอนันตริยกรรม อันนี้เอาเป๋นอันก๋ำลังใจ๋กำ หลังจากฟังอันหนักมาแล้ว ฟังอันเบาไว้หน่อยเนาะ ก๋ำลังใจ๋ หรือว่าเฮาจะหมดก๋ำลังใจ๋ เนี่ย ก๋ำลังใจ๋นี่สำคัญ ถ้าก๋ำลังใจ๋เฮาดีนะ ก๋ำลังก๋ายเฮาก็ดีนะ ศรัทธา ถ้าก๋ำลังใจ๋บ่มีแล้วนี่ โต้ ก๋ำลังก๋ายมันก็อ่อนหมดอะนะ มันก็บ่มีศรัทธาตี้จะทำหยังต่อละ ก๋ำลังใจ๋นี่เป๋นเครื่องหล่อเลี้ยงจิตใจ๋เฮาดอก ในก๋านดำเนินชีวิต บางเตื้อบางครั้ง โดยความตั้งใจ๋นะ โดยความตั้งใจ๋สูง มีความหวังจ๋นเกินไป แต่เมื่อบ่ได้ดั่งใจ๋ปรารถนานะ ก็บ่เป๋นอย่างตี้กึ๊ดตี้ทำไว้นะ ผิดหวัง อกหัก หรือว่ามีคนอู้ มีคนพูด คนทำหื้อเฮาบ่ถูกใจ๋อี้นะ ซึ่งก็สิ่งเหล่านี้ก็น่าจะส่งผลเข้าสู่จิตใจ๋ ทำหื้อเกิดความท้อแท้ เบื่อหน่ายโดนะ เบื่อหน่ายคลายเซ็ง กลุ้มอกกลุ้มใจ๋ กึ๊ดหนัก กึ๊ดหนักก็เครียดหนักอี้นะ อะหยังต่ออะหยังนี่มันก็อีกมากมายเน่อ ตี้เฮาจะกึ๊ดหนัก บางทีกึ๊ดจะฆ่าตั๋วต๋ายก็มีว่ะ ในก๋านดำเนินชีวิตถือว่าเป๋นเรื่องธรรมดา มีสุขมีตุ๊กข์ มีสมหวัง มีผิดหวัง มีฮักมีจัง เนี่ย มันสูนกั๋นโน่ ศรัทธาเนาะ เฮาจะต้องเข้าใจ๋ แล้วก็เฮียนฮู้ ตี้จะอยู่กับสิ่งเหล่านี้หื้อได้ เพราะชีวิตของเฮานี่จะหนีจากสิ่งเหล่านี้ไปบ่ได้ เมื่อเฮาเกิดมาแล้วในวัฏสงสารนี่นะ ของชีวิตก็จะเป๋นไป คือเกิดแก่เจ็บต๋าย ความพลัดพรากจากกั๋น ความโศกเศร้าเสียใจ๋ พิไรรำพันก็มันจึงเกิดขึ้น ความเป๋นไปต๋ามเหตุเนาะ ความเป๋นไปต๋ามเหตุต๋ามปัจจัย ของสิ่งเหล่านั้นนี่ อย่างตี้พระพุทธเจ้าเปิ้นได้ตรัสไว้เรื่องอริยสัจสี่ ซึ่งก็ตี้เกิดขึ้นก็คือ ทำเยียะหื้อเฮาเถิงเป๋นอย่างนั้นนี่นะ บางครั้งก็มีความตุ๊กข์นะ บางครั้งก็มีความสุข ก็ บางครั้งก็มีความโศกเศร้าเหงาหมอง สิ่งเหล่านี้มันเป๋นเปื้ออะหยังกั๋นแน่ จะแสวงหาสิ่งเหล่านี้ได้อย่างใดนะ ก๋านเฮียนฮู้หรือประสบก๋ารณ์เหล่านี้นะ จึงเป๋นโอกาสตี้เฮาจะได้พัฒนาตั๋วเอง พัฒนาตั๋วเองเฮา หาอุบายหรือเหตุผล อันหื้อกับตั๋วเองเฮาบางเตื้อบาง ในทางตี้ดีนะ หาในทางตี้ดี เช่น มองในมุมกลับเอาประโยชน์นะ สิ่งตี้เฮาเสพก็บ่อาจได้ดีกว่า หรือว่ามากกว่าก็ได้นะ คนบางคนนี่ลำบากกว่าเฮาเป๋นจัดหลายนะ เยอะแยะอีดอก แล้วเฮาได้ เพราะว่าเฮาได้กินน้อยก็ยังได้ดีเหลือคนตี้เปิ้นมีกินเลย แต่กั๋นเนาะ เฮายังมีเงินน้อย แต่บางคนมีเงินสักบาทอี้ก็มี เอาของเปิ้นมาเป๋นตี้ตั้งให้เนาะ เฮายังบ่ต๋าย ยังมีโอกาสตี้จะหาได้ ถึงใผตี้บ่หันความดีตี้เฮาทำ เฮาก็ภูมิใจ๋ตี้เฮาได้ทำความดี แต่กั๋นเนาะ อยู่ตี้ใจ๋เฮา ถึงเขาจะจากเฮาไปก็ยังดี ตี้เฮายังฮู้จักกั๋นนะ ตี้เฮายังฮู้จักกั๋น ยังเคยดีต่อกั๋น เคยจ้วยเหลือกั๋น บ่มีเขาก็ดี เฮาก็อยู่ได้คนเดียวสบาย ก็บ่ต้องเป๋นห่วง บ่ต้องรับผิดชอบ ก็บ่ต้องคอยคิดถึงกังวลความตุ๊กข์ ชีวิตตี้ยังต้องเดินตางไปตางหน้า ถ้าเฮาเอาอดีตมายึดมั่นนะ ก็จะมัวแต่เสียใจ๋น้อยใจ๋ เฮาก็จะเดินไปตางหน้าบ่ได้อี้นะ อันนี้ก็เป๋นคติธรรมเต็มกำเนาะ ศรัทธา อันนี้มาในหนังสือของอาจารย์มหาประสิทธิ์ ธรรมาภินันโทเนอะ ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ตอนนี้ก็ตุ๊ลุงดำเนินรายการมาก็ชั่วโมงนึงละ ตุ๊ลุงก็จะอ่านยอบยั้งให้หน่อยกั๋นเนอะ ก็เดี๋ยวก็จะมาฟังกั๋นต่อเนาะ ศรัทธาเนาะ ตุ๊ลุงยกย้ายขายตี้เตียวไปเตียวมาให้หน่อย จิบน้ำจิบสัง เดี๋ยวมาอู้กั๋นต่อในชั่วโมงตี้สองกั๋นต่อไป เจริญปอนกั๋นเนอะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ยอบยั้งพักกึ่งหรือว่าพักเบรก พักเบรกแล้วก็เตียวไปเตียวมายืดเส้นยืดสายหื้อหน่อยนึ่ง จิบน้ำ แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ศรัทธาเน่อ ก็มาฟังกั๋นในชั่วโมงตี้สอง อันนี้ก็จะเล่าเถิงชาดกกำๆ เนาะ ศรัทธา เล่าเรื่องหยัง เรื่องพระสารีบุตรและพระโมคคัลลา เป๋นจาใดก็จะลองเล่าหื้อฟังเน่อ ศรัทธา ดำเนินความต๋ามในธรรมบทว่า พระสัมมาสัมพุทธเจ้าเปิ้นเสด็จประทับอยู่ ณ พระเชตวันมหาวิหารเน่อ ทรงปรารภพระสารีบุตรเถระเจ้า หื้อเป๋นต้นเหตุ จึงได้ ดังได้สดับรับฟังมาว่า พระสารีบุตรพร้อมโดยบริวาร 500 ต๋น 500 รูปนี่นะ เที่ยวจาริกไปต๋ามในชนบทต่างๆ เผยแผ่สัจธรรม เปิดเตสนาสั่งสอนฆราวาสญาติโยมนะ เมื่อว่าพระมหาเถระนำกองทัพธรรมไป ไปแสดงธรรมตี้ไหนก็ฝูงชนนี่มีความ มีนักหนาปาป่าน เหลือเปิ้นออกคอนเสิร์ตกั๋นนี่นะเนาะ ว่าอู้สมัยมันเดียวนะ โอ้ มีญาติโยมมาฟังกั๋นเป๋นจ๋ำนวนนักจ๋ำนวนหลายนะ ศรัทธา แต่ก่อนนี่เปิ้นมีเครื่องเสียงอะเนาะ เปิ้นจะ ถ้าอู้ดังพองจะ เปิ้นมีความเลื่อมใสกั๋นเป๋นจ๋ำนวนมากนะ เลื่อมใสในก๋านเตสน์ของท่านพระสารีบุตร โดยความเลื่อมใสในอัครสาวกของพระศาสดา เจ้าเมืองจันตคามวะนะ เจ้าเมืองจันตคามนี่ ได้กราบนิมนต์เนอะ นิมนต์พระเถระเจ้าพร้อมโดยพระภิกษุตึง 500 ต๋นนี่นะ นิมนต์มาจ๋ำวัสสานี่เนอะนะ ขอเด้อ ขอนิมนต์มาจ๋ำวัสสาตี้ใก้ๆ บ้านนี่เต๊อะเอ้ยนะ เพราะว่าข้าพเจ้าเขาตังหลาย เก้ากับผมคนนี้จะได้มาทำบุญ จะได้มาฟังธรรมกั๋นตลอดอีกอะ สุดวัสสาเนี่ยนะ พระเถระเจ้าก็แสดงธรรมสุดวัสสาเนอะ เปื้อโปรดบริษัทตังสี่ หื้อฮู้จักคุณศีล หื้อฮู้จักคุณธรรม หื้อฮู้จักคุณฮักษาศีล หื้อฮู้จักฮักษาธรรม หื้อเลิกจากอบายมุข ก๋านตี้ต่างๆ เนาะ หนตางแห่งความวอดวายต่างๆ แล้วก็หื้อเลิกนับถือภูตผีปีศาจนี่นะ หื้อได้เลิกก๋านปู๋จายัน โดยวิธีก๋านตี้บ่ถูกนะ เช่นว่านำสัตว์ไปฆ่าปู๋จาเปรตผีอี้วะ ไปเลี้ยงเจ้าตี้กั๋นเนาะ ไปปู๋จาเปรตผี เมื่อปู๋จาอย่างนั้นแล้วก็จะเกิดความสุขแก่ผู้ปู๋จาไอ้โด ในยุคสมัยนั้นเปิ้นกึ๊ดว่า เมื่อว่าฆ่าปู๋จายันแล้วก็จะเกิดความสุขแก่ท่านปู๋จายัน พระเถระเจ้าซึ่งก็จี้หื้อหันความผิด หันความถูก หันความผิด หันความถูก ก็คือหมายความว่าหงายถ้วยตี้มันค่อมไอ้เนาะ หื้อมันหงายขึ้นมา แนะนำหื้อหันความดี แล้วก็ความบ่ดีนะ มืดแจ้งไอ้เนาะ ในธรรม ในก๋างวัสสานั้นเนอะ สุดวัสสาเนี่ย เปิ้นก็ฟังเตสน์ฟังธรรมกั๋นตึงกุศิลน่ะ ก็ตึงวันน่ะ อุบาสกอุบาสิกา ป้อขาวแม่ขาวเขาก็ ในเขตเมืองจันตคามนั้นก็ได้รับดวงต๋า ได้มีดวงต๋าหันธรรมกั๋นหมดอะ ได้บรรลุธรรมคุณวิเศษ เป๋นจ๋ำนวนมากหลายเนอะ เมื่อออกวัสสาปวารณาแล้วเนาะ พระเถระเจ้าพร้อมกับพระสงฆ์จ๋ำนวนมากมาย จ๋ำนวนกึ่งนึ่งเนอะ มี 500 ต๋นเนาะ แล้วเปิ้นแบ่งกึ่ง กึ่งนึ่งก็ 250 กึ่งนึ่งก็จะกลับไปเฝ้าพระศาสดาพระพุทธเจ้าก่อน ก่อนตี้จะจากวัดเนาะ อันนี้อันพระสารีบุตรเปิ้นจะนำไปเนาะ พระสารีบุตรเถระเจ้าก็สั่งพระตี้เหลือ ตี้เหลือกึ่งนึ่งนะว่า ถ้าคฤหัสถ์ญาติโยม ฆราวาสญาติโยม ผู้ตี้เปิ้นมีศรัทธาเนี่ยจะนำเอาผ้าจำนำวสามาถวายมาตานนี่นะ ถ้าเปิ้นจะตานผ้านี่นะ ไอ้เนาะ ก็หื้อคณะสงฆ์แบ่งปันกั๋นซึ่งกั๋นและกั๋นเน่อ แบ่งกั๋นซึ่งกั๋นและกั๋น แบ่งปันหื้อมันเต้ากั๋น อย่าไปกักตุนไว้เปื้อประโยชน์ส่วนตั๋วเน่อ นี่นะ พระเถระเจ้าเปิ้นก็สั่งว่าจะไปหันแก่ประโยชน์ส่วนตั๋ว หื้อแบ่งกั๋นเต้ากั๋น แม้จ๋ำนวนพระตี้เปิ้นไปก่อนน่ะ ไปกับข้าพเจ้า แต่ไปเฝ้าพระพุทธเจ้านะ ถ้ามีผ้าจ๋ำนวนมากปอก็ควรตี้จะแบ่งหื้อเปิ้นตังหลายภายหลังได้เน่อ นะ ก็คือว่าเอาแบ่งหื้อตี้อยู่กึ่งนึ่ง แบ่งตี้ผู้ไปกึ่งนึ่งเนี่ยก่ะ แบ่งสรรปันส่วนกั๋นเป๋นกึ่ง เป๋นกึ่งเนี่ยนะ เมื่อว่าสั่งเหน็บเก็บห้อยแล้ว พระเถระเจ้าเนาะ พร้อมด้วยพระสงฆ์แหมกึ่งนึ่งก็ออกเดินตางเข้าไปเฝ้าพระพุทธเจ้า พระบรมศาสดา มีพระภิกษุต๋นนึ่งเนาะ ตี้ขัดแย้งอยู่ในใจ๋ ซึ่งเป๋นปุถุชนยังหนาแน่นไปด้วยกิเลสอยู่ ก็มาสลั้งสังก๋าเนี่ย มันบ่ใค่ปอใจ๋เนาะ กราบทูลพระศาสดาว่า ต๋ามตี้พระเสนาบดีสารีบุตรเถระเจ้า สั่งหื้อพระภิกษุตี้เหลือน่ะ นำผ้าตี้เหลือมาถวายภิกษุตี้มาก่อนหน้าน่ะ ก็นับว่าพระเสนาบดีเถระเจ้านี่นะ ยังมีกิเลสอยู่ก๊า ยังมีกิเลสตัณหาอยู่ก๊า พระพุทธเจ้าข้า ไอ้ดู มันกราบเรียนถาม กราบทูลถามเนาะ พระพุทธเจ้าก็เลยตรัสว่า โอ้ พระสารีบุตรเฮา แปลว่าพระสารีบุตรเฮาตถาคต ประกาศมาเมินนานหลายปี๋แล้วนะ คือเฮาพระตถาคตเนี่ยประกาศมานานหลายปี๋แล้วว่า เธอเป๋นอรหันต์ พระอรหันต์ผู้เพียบพร้อมไปด้วยวิชชาสาม วิชชาหก ปฏิสัมภิทาสี่ นี่นะ เปิ้นเป๋นพระอรหันตาตี้เฮายกย่องว่าเป๋นผู้เลิศในตางปัญญาเน่อนะ เปิ้นมีปัญญานัก เฮาตั้งไว้เป๋นอัครสาวกเบื้องขวาเกินนะ นี่นะ หรือว่าเรียกพระสารีบุตรว่าพระมหาเสนาบดีบุตรของเฮาบ่เกยมีจุดด่างพร้อยเน่อ มีมลทินด่างพร้อย เฮาจะบ่มี แล้วก็จะบ่มีตราบเท่าเข้าสู่พระนิพพานเน่อ ก๋านตี้บุตรของเฮานี่ไปสั่งสอนแบ่งผ้าจำนำวสาหื้อแก่พระเณร หื้อได้ฮับส่วนแบ่งเต้าๆ กั๋นนั้น ก็ถูกต้องแล้วดูนะ พระพุทธเจ้าว่าก็ถูกต้องแล้ว เพราะว่าพระสารีบุตรท่านบ่ได้สั่งหื้อกักตุนไว้เป๋นของตั๋วเอง บ่ได้สั่งกักตุนไว้เปื้อตนเองเนี่ย พระสารีบุตรนี่เป๋นผู้ตี้มีคุณธรรมต่อเปื้อนสหธรรมิกโดยทั่วไป ถ้าหากได้พระภิกษุเหมือนพระสารีบุตรนี่หมดนี่นะ ก็จะทำหื้อศาสนาของเฮาเนี่ยเจริญไปแถมหลายแสนกัณฑ์ หลายแสนกัปว่าดู เมื่อจบพระธรรมเทศนา พระภิกษุตังหลายก็ได้บรรลุพระโสดาบัน พระอรหันต์เป๋นจ๋ำนวนมากมาย นี่ จบเรื่องพระสารีบุตรเพียงเต้านี้ ก็เดี๋ยวก็จะต่อพระโมคคัลลาน์แหมเนาะ อัครสาวกเหมือนกั๋นนะ พระโมคคัลลานะเถระเจ้า อันนี้เป๋นแถมเรื่องนึ่งเน่อ ศรัทธาเน่อ เจ้านี่สารีบุตร อัครสาวก แล้วก็อันนี้พระโมคคัลลานะเถระเจ้า ดำเนินความต๋ามในธรรมบทว่า ในกาลนึ่ง เปิ้นว่าในกาลนึ่ง พระสัมมาสัมพุทธเจ้า เสด็จประทับอยู่ตี้พระเชตวันมหาวิหาร ก็ปรารภพระโมคคัลลานะเป๋นต้นเหตุ ดังได้สดับมาว่า มีอยู่หั้นวันนึ่ง ภิกษุตังหลายสนทนากั๋นว่า พระศาสดานี่ พระศาสดาพระพุทธเจ้าทรงแต่งตั้งพระโมคคัลลานะเป๋นอัครสาวกเบื้องซ้าย ผู้เลิศในด้านมีฤทธิ์เน่อ ทางฤทธิ์ เปิ้นมีอิทธิฤทธีนะ เปิ้นจบสิปปคุณ พระโมคคัลลานี่นะ สามารถดำดินบินบนได้หมดอะ ดำดินไป ไปพระเมืองหมอนาหก ไปดับไฟหมอนาหกก็ได้ เปิ้นปิ้นผู้เลิศในตางมีฤทธิ์เนอะ ก็เดี๋ยวนี้ก็ เพราะว่าหมู่นี้อันตางภิกษุทั้งหลายเปิ้นโจทนากั๋นเนาะ เดี๋ยวนี้พระศาสดาทรงห้ามบ่หื้อภิกษุทั้งหลายนี่แสดงอิทธิฤทธีเนี่ย อิทธิฤทธิ์ พวกเฮาบวชมาก็อันหลังอัน หวังอันอยากจะหันฤทธิ์ หันฤทธิ์อย่างนั้น บ่ใจ้หรือ เอ้ยเด้อ พระศาสดาเปิ้นก็กล่าวเข้ามาสู่ธรรมสภา ก็จึงตรัสเตสน์แก่ภิกษุทั้งหลายที่มีความสลัดสังกาเหล่านั้นว่า ภิกขเว ดูราภิกขุทั้งหลาย พวกเธอโจษจันกันถึงเรื่องพระโมคคัลลานะ ผู้มีอิทธิฤทธิ์กา เรื่องอิทธิฤทธิ์นั้นบ่เป๋นสาระธรรมเด้อ ผู้อื่นแม้หันว่า หันก็บ่เข้าใจ๋นะ ฤทธิ์นี่นะ ผู้อื่นหัน แม้ว่าหันแล้วก็บ่เข้าใจ๋ เพราะว่าอิทธิฤทธิ์เป๋นสมบัติเฉพาะแต่ของแต่ละบุคคล แม้แสดงได้ก็บ่สมควรที่จะแสดง เพราะว่าพระอริยบุคคลผู้มีฤทธิ์นั้นก็บ่เหมือนกั๋นนะ บางคน บางองค์ก็มีนักนะ อิทธิฤทธีเปิ้นนี่นะ บางองค์ก็มีนัก บางองค์ก็มีหน้อยเนาะ บ่เหมือนกั๋น ก๋านตี้บ่แสดงนั่นแหละเป๋นก๋านดีเนาะ บ่แสดงอิทธิฤทธี อิทธิฤทธิ์น่ะเป๋นก๋านดี ส่วนว่าพระโมคคัลลานะ เฮาหื้อแสดงเปื้อปราบพวกมิจฉาทิฏฐิ ก็หลายครั้งหลายเตื้อแล้ว เช่นในครั้งนี้ก็หื้อแสดงปราบนันโทปนันทราช นาคราช ปราบนาค ผู้ที่เข้าใจผิดว่าตนมีอิทธิฤทธิ์เหนือกว่าพระตถาคต เฮาก็มอบหมายหน้าตี้หื้อกับพระโมคคัลลานะเนี่ย ไปแสดงอิทธิฤทธิ์ปราบกำหนูเนี่ย ก็ได้ทำหื้อพญานาคเนี่ยนะ ลดทิฏฐิมานะลงได้ พระโมคคัลลานะ ปฏิสัมภิทาสี่เนี่ย เพียบพร้อมด้วยคุณสมบัติเป๋นอันมากมาย เฮาจึงแต่งตั้งเป๋นอัครสาวกเบื้องขวา เบื้องซ้ายเด้อ ยกย่องหื้อผู้เป๋นตี้ เป๋นเลิศ เอตทัคคะ เป๋นเลิศผู้ทางตี้มีฤทธิ์เด้อนะ เมื่อจบพระธรรมเทศนา พระภิกษุทั้งหลายก็ได้บรรลุธรรมเบื้องสูงกั๋นเป๋นอันมากมาย จบเรื่องพระโมคคัลลาเพียงไว้เพียงเท่านี้ อันนี้สองอัครสาวกเนอะ ศรัทธาเนาะ ก็เอามาเล่าสู่จู้กั๋นฟังต่อไปเนาะ ศรัทธาญาติโยม อันนี้แถมเรื่องนึ่งเนอะ จะเล่าสู่จู้กั๋นฟัง เป๋นเรื่องนิทานก็แฮะ เกยนำมาเล่าหื้อศรัทธาได้ฟังกั๋นเหมือนกั๋นน่ะ เป๋นว่าอันคล้ายๆ กับดาวีไก่น้อย แต่บ่ใจ้ เป๋นจาใด ลองฟังผ่อเด้อ นิทานเรื่องนี้ก็เป๋นอย่างอี้เนอะ ศรัทธาญาติโยมตังหลาย ลองฟังผ่อเนอะ ยังมีพระภิกษุสาธุเจ้าต๋นนึ่ง เปิ้นก็เดินไปบิณฑบาต เป๋นโหมด เป๋นโหมด เป๋นโหมดเด้อกะ จ๋นเถิงเขตบ้าน บ้านนึ่งเนอะ ก็มีผู้เฒ่าตึงสองผัวเมียสีภรรยา สีสามีภรรยาสองเฒ่านี่ก็อยู่ตวยกั๋นสองก้อสองคน กั๋นฮู้ว่าพูกนี้สาธุเจ้าเถิงโหมดเฮาแล้วเนอะสู สู พูกนี้โหมดเฮาเนอะ เฮาจะเอาหยังมาใส่บาตรจ๊ะ เนี่ย พูกเนี่ยปรึกษาหารือกั๋น ผู้เฒ่าผู้เป๋นสามีก็คุยกั๋น อู้กั๋นว่า เอ๊ะ สู พูกนี้ตุ๊เจ้าเปิ้นจะมากุมข้าวสายเฮานี่นะ เฮาจะเอาหยังมาใส่บาตรจ๊ะ เป๋นอาหารชั้นเลิศนี่นะ มาใส่บาตรอะ เอ๊ะ ก็ปรึกษาอู้กั๋นไปมา กะเดียวก็ส่วนผัว สามีเปิ้นก็เอ่ยขึ้นมาว่า ก็ไปอยากหยังสูเอ๋ย ก็ข้าก็ยับไก่ไว้หั้นโตงแล้วเนี่ย เอาไก่ปู้โจงนะกะ ไก่ปู้โจงนั่นน่ะ เอามาแหมแล้วก็เอาใส่บาตรอาหารชั้นเลิศ แล้วก็ปากั๋นหลับไปนะ อันนี้มันจะอย่างดาวลูกไก่เนอะ มันจะดาววีไก่น้อยนะ อันนี้ไปทำแบบทำในนั่นเนอะ สองเฒ่านั่นก็หลับกั๋นไป ปอสะดุ้งตื่นมา ไก่ก็ขัน เอ๊ะ กะเด้อ เอ๊ะ ก็ยังมาขันอยู่ โตแต่ต๋ายอยู่หั้นแล้ว พอรุ่งเช้าของวันใหม่ ตี๋นฟ้ายก แตกตื่นมืนต๋า ผู้เป๋นภรรยาก็เตียวเข้าไปโฮงครัว ไปนึ่งข้าวหุงป๋า ไปหุงข้าวแล้วนะ ส่วนผู้เป๋นสามีนั้นก็ไปจับเอาไก่มาแขวน แล้วก็เอามาแหมทำเป๋นอาหาร ฆ่าไก่ตั๋วนั้นมาเป๋นอาหารเนาะ อาหารแล้วก็คือจะเอาอันถวายใส่ข้าวบาตรด้วยกะ ถึงเวลาสาธุเจ้าก็มาแต๊ มาบิณฑบาต ตีก้องมาม่องม่อง ตีก้องก็อันนี้ตุ๊ลุงวามนั่นน่ะ การว่ามาถึงตี้บ้าน ตู่โฮบ้านของสองสามีภรรยานะ สองสามีภรรยาก็มากั๋นตึงกู้นะ ตักข้าวใส่บาตร ตักข้าวใส่บาตรหื้อสาธุเจ้า แล้วก็เอาข้าว เอาอาหารนะ เอาอาหารใส่ สามีภรรยาก็ทำบุญฮับปอนเนาะ สัพพีติโย อายุ วัณโณ สุขัง พลัง แล้วเรียบร้อย ทีนี้นะ ไก่ตั๋วนั้นมันได้ต๋ายไปแล้วเนี่ย เดี๋ยวผ่อกำเนิดมันก่อนเนาะ ไก่ตั๋วปู้โจงนั้นต๋ายแล้วมันไปไหน ไก่ปู้โจงนั้นต๋ายไปแล้วก็ได้ไปเกิดในหม้อนรก เป๋นไก่ตั๋วใหญ่เต้าจ๊าง ดู ไก่ตั๋วนั้นนะ มันไปบังเกิดอยู่ในหม้อนรก ไก่ตั๋วใหญ่เต้าจ๊างว่ะ มีเดือย มีเดือยมันนะ เดือยมันตี้เปิ้นเอาจุ่นเนี่ยมันดีดต๋าน่ะ เดือยมันนี่คมเหมือนไผ่ เหมือนมีดโกนว่ะ สาธุเจ้านั้นก็มรณภาพเหมือนกั๋น ต๋ายแล้วไปไหน ต๋ายแล้วก็ไปสู่หม้อนรกว่ะ ไปหาไก่ตั๋วนั้นน่ะ เข้าไป เพราะว่าต๋ายมรณภาพแล้วก็บ่ได้ไป ก็ได้ไปหาไก่ตั๋วนั้นน่ะ โอ้ ไก่ตั๋วนั้นน่ะ ไก่ตั๋วนั้นบ่าก้องหันสาธุเจ้าเตียวมาเนาะ ในหม้อนรกพู้นน่ะ ก็มีความโกรธแค้นว่ะ แล้วก็กล่าวว่า สองเฒ่านั้นฆ่าเฮา ยามเมินจาติเป๋นไก่ สองเฒ่านั้นฆ่าเฮา ก็ย้อนตุ๊เจ้าตั๋วเนี้ย เอ้ยว่ะ คันตุ๊เจ้าตั๋วนี้มาบิณฑบาต เฮาก็บ่ต๋าย มันว่าอี้น่ะ มีความโกรธแค้นขึ้นมาเป๋นอันมากนักนะ ผู้เฒ่าตังสองนั้นฆ่าเฮา ผู้เฒ่าสามีภรรยานั้นฆ่าเฮาต๋ายก็เพราะตุ๊เจ้า สาธุเจ้าตั๋วเนี้ย ตี้มาบิณฑบาตนะ เมื่อสิ้นวิญญาณสิ้นภพไปแล้ว เฮาเกิดมาเป๋นไก่นะ เมื่อว่าไก่ตั๋วนั้นหันสาธุเจ้ามา ก็มาสักว่ะ มาสับตุ๊เจ้านั้นจนมีความทุกขเวทนาสิ้นวิบากไป ตุ๊เจ้านั้นก็สิ้นวิบากกรรมจากหม้อนรก ก็เลยมาเกิดในเมืองมนุษย์นะ เพราะว่าไก่จิกแล้วก็อันมีความได้มาเกิด เปิ้นว่าก็ได้มาเกิดเป๋นควายหั้น โอ้ เกิดมาเป๋นควาย ถูกเขาเอาแอก เอาไถมาใส่ เหมือนกับถูกทัณฑกรรมทรมาน ได้ไถนาโจยเปิ้นว่า ไถไฮ่ไถนา ควายตั๋วนั้นก็ลักล้อลักเกวียนนะ มีสัปปะ เปิ้นทำทารุณกรรมก็มีนะ ควายตั๋วนั้นได้รับความลำบากเวทนา มีความเจ็บปวด จึงฮ้องออกมาว่า อา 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 ว่ะ ฮ้องมา อา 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 เพราะเหตุว่าเมื่อได้เป๋นสาธุเจ้า บ่ฮู้จักสระอะสระอา เออ นั้น ฮู้จักกะขะกะขะงะแล้วนี่ บ่ฮู้จักสระอะสระอานะ แล้วก็บ่ฮู้จักพิจารณาปัจจเวกขณะตังสี่ เออ เปิ้นบ่ปฏิสังขายโยแตนกุนข้าวกุนน้ำ ศรัทธา การตี้กิ๋นข้าวศรัทธานี่นะ ศรัทธา อย่างตี้วัดพระธาตุดอยน้อยเนาะ สุมาเด้อ ตี้ได้เอ่ยนามนะ ก่อนตี้จะฉันนี่นะ ศรัทธา เปิ้นจะมีการเรียกว่าหื้อเณรมาเกณฑ์ก่อนเนี่ย ถ้าหลวงพ่อมาถึงได้ฉันก็ถ่าอันนี้ เตอข้าวปอแห้ง เตอเปิ้นนั้นมีแขกอีกอะ กันเณรมาแล้วก็ประเคนแล้วก็เอาเนี่ย ปฏิสังขาโยนิโสปิณฑปาตัง อันนี้นะ ปัจจเวกขณะ เฮาก็ปฏิสังขาโยแตนกุนข้าวกุนน้ำเปิ้น ปันปอนหื้อเปิ้นเนี่ย ครูบาหลวงก่อนนี่วัดพระบาทตากผ้านี่ ก่อนตุ๊ลุงบวชใหม่นะ ไปปริวาสแล้วเปิ้นหื้อโอวาทว่า ตุ๊เจ้าเฮานี่นะ กิ๋นของกิ๋นของตานของศรัทธาญาติโยม เปิ้นมาตานเนี่ย เอาฉันเปิ้นแล้วห้ามสวดแตนกุนข้าวกุนน้ำ เหมือนอันเจ้าคุณสุวรรณได้ อันนั้นนี่เปิ้นเหมือนได้กับเสียงว่า เฮาแตนสวดแตนกุนข้าวกุนน้ำเปิ้นนะ ตั้งแต่เกิดมาเป๋นควายไถนาใส่หนี้เปิ้นเด้อ ครูบาเปิ้นว่าอี้นะ ศรัทธา ตุ๊ลุงยังจ๋ำได้ จ๋ำติดสมองนะ ว่าถ้าเฮา กิ๋นของกิ๋นของตาน เปิ้นเจาะใส่เกล้าใส่โฮลูก เอาผ่อละวันศีลเนี่ย เปิ้นโยงเข้าบาตรไขฟ้าไอ้ดู ไขฟ้าเนี่ย โอ้ กิ๋นเจาะ เปิ้นเจาะใส่เกล้าใส่โฮ สตางค์นี่ก็เหมือนกั๋นเนาะ ศรัทธา มาโดยญาติเมอเผอแรงงานเปิ้นน่ะ แล้วเปิ้นเอามาตานเฮานี่นะ ปุโธ่ เปิ้นเจาะใส่เกล้า เงินสาธุดู เงินสัพพีติโยนี่นะ เอาไปตางดีบ่ดีบ่ชอบก็อย่างว่านี้ เงินทอนวัดอะนะ เอา ถึงไหนแล้ว ยังมีอยู่นะ ศรัทธา หลังจากตี้นั้นก็ควายตั๋วนั้นก็ไปฮับใจ๊จาวบ้าน ไปลากล้อลากเกวียน แล้วไปไถนาไถสัง เพราะว่ายามเมื่อเป๋นตุ๊เจ้านั้นก็บ่ได้สวดแตนกุนข้าวกุนน้ำ บ่ได้เผอ บ่ได้แผ่บุญแผ่กุศลไปหื้อสองเฒ่าตายาย ตี้สองเฒ่าตายายตี้เปิ้นใส่บาตรนะ แล้วก็บ่แผ่บุญไปหาไก่เนี่ย ไก่ตี้เปิ้นต๋ายไปน่ะ บ่แผ่บุญไปโดม ปฏิสังขโยเนี่ย เปิ้นว่าบ่เป๋นบุญเป๋นกุณ ทำบุญ เอาแต่กิ๋นกิ๋นอยู่อยู่ไปไปมามาเท่านั้น ไอ้ว่าเนี่ย ตุ๊เจ้านะ ต่อไปเป๋นสามเณรนะหลวงเนอะ ยังมีสามเณรแถมต๋นนึ่งได้บวชเป๋นสามเณร แล้วก็บ่ฮู้จักปัจจเวกขณะ บ่เป๋นการปฏิสังขโยก็บ่มีหยังสักอย่างนี่นะ แม้แต่ครั้งเดียวก็บ่มี กิ๋นของกิ๋นของตาน บ่ได้สวดแตนกุนข้าวกุนน้ำไปนี่กะ บ่ได้กระทำปัจจเวกขณะนะ เอาแต่กิ๋นกิ๋นอยู่อยู่ไปไปมามา เมื่อทำกิริยามรณภาพไป ก็ไปตกในหม้อนรกอาจุม อาจุมนี่ก็คือมูด คือสุมาเต๊อะ ส้มขี้นี่นะเนาะ สุมาเต๊อะหลวงเนาะ ป้อแม่ปี้น้องตี้เปิ้นบวชหื้อก็ดี โยมตี้เปิ้นอุปถัมภ์ก็ดี ตี้เปิ้นต๋ายไปเนาะ เส้งอายุไป เลี้ยงดู ตี้เปิ้นอุปถัมภ์สามเณร ตี้เปิ้นบวชหื้อสามเณรนี่นะ เมื่อเปิ้นต๋ายไปเนี่ยนะ ก็ไปหาสามเณรว่า ไปขอโทษตี้ว่าเฮาทำบุญกับทานน่ะ มื้อไหนขอแบ่งส่วนบุญหน่อยลอ น่ะ ขอแบ่งส่วนบุญหน่อยลอ สามเณรก็มาละ มาละเนี่ย มานี่ มาเนี่ย มาตี้อันอาจุมนี่ มาตี้ส้มนี่เนาะ มากิ๋นเนี่ย มากิ๋นมูดกิ๋นเนี่ย เลยกิ๋นก็หาว่า เนี่ย ศรัทธา ตึงป้อตึงแม่ แม่ญาติเอาหื้อ มาเนี่ย มานี่บ่อาจุมเนี่ย เลยกิ๋นของไปของมันอย่างติ๊กๆ ว่านะ เลี้ยงกั๋นโดยอาจุมไปเลยๆ ว่า ไปไปมามา นะ เมื่อสิ้นวิบากกรรมนั้นแล้วนะ สามเณรนั้นก็มาเกิดเป๋นโง่แถม เจ้าเกิดเป๋นควายเนาะ ตุ๊เจ้าเกิดเป๋นควาย ตุ๊เจ้าเกิดเป๋นควาย เณรเกิดเป๋นโง่ เกิดมาเป๋นโง่จาติเดียว แล้วก็เป๋นว่าเปิ้นเอาไปซุ่ม เอาไปปาด เปิ้นไปฆ่าไปซุ่ม ตกจิ้นปันกั๋น ตกปูนกั๋นน่ะ แล้วหนังเนี่ยเอาไปหุ้มกองว่ะ ไปหุ้มกองหลวงว่ะ อ้าว เจ้าป้อดวงนิมิตตี๋ฟังเสียง จุ๊บ จุ๊บ ตุ๊ปีเอ็มตี๋แล้ว แล้วก็ได้รับความเวทนาเนอะ เอาหนังกองมาหุ้มกองตี๋นะ เจ็บปวดร้องไห้ เพราะว่ามันได้อัจฉริยะนะกั๋นเนาะ สามเณรนะก็ได้เป๋นโง่เนาะ แล้วมันจบงามไหมเนี่ย มันมีสรุปนะ จบลงไป ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นนิทานธรรมนะ นิทานของครูบาเจ้าศรีวิ ครูบาอภิชัยขาวปีเนอะ นี่นะ เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไป มีแถมกำนึ่ง อันนี้เอากำบ่าเก่ามาปิดท้ายหื้อหน่อยเนาะ เดี๋ยวจะได้ประกาศข่าวสารงานบุญข่าวบริการสังคมโตยสักหน่อยนะ เปิ้นบอกว่า จะนั่งหื้อผ่อตี๋ จะหนีหื้อผ่อกุ่น อันนี้เคยได้ยินท่านพระครูว่าเนาะ เวลาเฮาจะนั่งก็ตรวจดูสถานตี้เสียก่อนเด้อ นะ ตี้เฮาจะนั่งกั๋นน่ะ มันเปะอะ มันหยังอะ หรือว่ามันมีขี้ไก่ไหมอะนะ มันนั่งไปเลยก็บ่ได้ดอก แล้วจะลุกนี่ก็ควรตี้จะตรวจตราดูกุ่นของเฮาเนี่ย มีหยังแปดเปื้อนมาพ่อง มีหยังแปดเปื้อนมา โอ้ นั่งเสมินนะไอ้นะ กุ่นก็ดำไปนี่ กุ่นเตียว กุ่นสิ้นนี่นะ ก็หมายความว่า ความหมายนั่นก็คือ หื้อฮู้จักสถานตี้ และก็กาลเวลาว่าเหมาะสมหรือไม่ เช่นว่าจะเข้าไปในสถานตี้ต่างๆ เนาะ ตี้ราชการเปิ้นจะหื้อ ตี้จาวบ้านเปิ้นจะหื้อนะ ผ่อสถานการณ์ตี้เฮาจะนั่ง จะได้ไปปะผู้หลักผู้ใหญ่กา อี้นะ เฮาจะควรนั่งตางใด นั่งตางลุ่มมา อี้เนาะ เฮาควรตี้จะวางตั๋วอย่างใด สถานตี้นั้นจะเป๋นสถานตี้อย่างใด จะได้วางตั๋วหื้อถูกต้อง บ่หื้อเป๋นตี้ตำหนิติเตียนของคนอื่นทั่วไป แน่ จบลงไป แหมกำนึ่งนี่เปิ้น ปอละ ปอละ เอาอีกก่อนเนาะ พูกเจ้าก็ว่าแหม ประกาศข่าวสารงานบุญสักเล็กน้อยกั๋นเน่อ ศรัทธาญาติโยมตังหลาย เกี่ยวกับหล่อเตนก็ดี เอาข่าวมรณกรรมก่อนเนาะ ก็อันนี้ก็ตังปอประสบ หรือว่าปอสนิทชมพูทัน ปอประสบ หรือว่าปอสนิทชมพูทันนี่ เปิ้นอายุได้อยู่ 72 ปี๋ เปิ้นเสียแก่ชีวิตไปเมื่อวันตี้ 27 และเปิ้นจะได้ทำพิธีเคลื่อนศพสู่สุสานป่าจ๊า ในวันพัดตี้ 29 เนาะ 29 ก็พูกกั๋นเนาะ 29 นะ 27 ว่า 28 ว่าเนี่ย ก็อันอู้เถิงว่าปอสนิทนี่นะ เปิ้นเป๋นปี้เขยของสามเณรเอาหลักเน่อ ปัญโยนันท์ เปิ้นตั้งศพบำเพ็ญกุศลไว้ตี้วัดสันเมิงเน่อ ตี้วัดสันเมิง ก็มีแม่จรคำชมพูทันพร้อมลูกหลาน เป๋นเก๊าเป๋นเจ้าภาพ แล้วก็สามเณรเอาหลักเนาะ เป๋นเจ้าภาพ ก็วันนี้ก็จะเป๋นคืนสุดท้ายอันนี้ ใผศรัทธาญาติโยมก็ไปฟังเตสน์ฟังสวดอภิธรรมกั๋นเน่อ แล้วพรุ่งนี้ก็จะเป๋นวันตานแล้ว ใผตี้ฮู้จักมักคุ้นตี้เคารพนับถือในปอประสบ หรือว่าปอสนิทชมพูทัน เปิ้นได้เสียแก่ชีวิตไป ก็จะเคลื่อนศพสู่สุสานป่าจ๊าในวันตี้ 29 วันพัดก็คือพูกแล้วนะ พูกจะเป๋นวันตานแล้วเน่อ ไปโฮมส่งสการตานขาบ ไปหื้อก๋ำลังใจ๋ครอบครัวเปิ้น แล้วก็สามเณรเอาหลักเปิ้นตวยเน่อนะ เปิ้นฝากประกาศมาเน่อ แล้วก็วันตี้ 11 ทำกำเนาะ ตุ๊ลุงก็ข้ามไปหลายเตื้อ 11 มิถุนานี่เป๋นวันคล้ายวันเกิดของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ซึ่งก็วันตี้ 3 เปิ้นก็จะเคลื่อนขบวนเนาะ แห่กั๋นมาเหมือนกู้ปี๋น่ะนะ จ๋นเถิงวันตี้ 11 ก็เถิงวัดพระธาตุหริภุญชัย สำหรับวันตี้ 11 นะก็เปิ้นก็ต๋ามกู้ปี๋ตี้วัดบ้านปางนี่นะ เปิ้นจะมีสืบจ๊ะต๋าโล สืบจ๊ะต๋าโล มีหั้นปี๋ตุ๊ลุงไปจ้วยงานเปิ้นนะ เมื่อคืนเนี่ยกะ เมื่อคืนนะ วันตี้ 10 กะเนาะ เปิ้นจะมีเตสน์น้ำเตสน์ธรรม คนก็เต็มนั่นน่ะ แล้วก็พระเดชพระคุณหลวงพ่อท่านเจ้าคณะจังหวัดลำพูน พระเทพรัตนนายก เปิ้นไปแสดงธรรมไปเตสน์ ฝนตกขนาดนะ โอ้ ก็มาย้อนกึ๊ดเถิงว่า โอ้ สมัยครูบาเจ้าเปิ้นเกิดเนาะ มีฝนตกฟ้าฮ้องสะท้านสะเทือน อันนี้ก็เปิ้นจำลองมาจาไอ้เนาะ ฝนตกน้ำ ปะโต้น้ำไหลบะบะ ปี๋นั้นนะ หลายปี๋ละนะ เมินละนะ ฉะนั้นวันตี้ 11 นี่เป๋นวันชาตการ ครูบาเจ้าเปิ้นล่วงลับดับขันธ์มรณภาพไป จ๋นบัดเดี๋ยวนี้ได้ยินพระอาจารย์เน้นหลักว่า 160 ปี๋ 60 ปี๋แล้วก็เนาะ 160 ปี๋แล้วก็เปิ้นละสังขารไปนี่นะ ฉะนั้นตี้วัดบ้านปางก็วันตี้ 11 เนาะ แล้วก็วันตี้ 15 นะ 15 มิถุนา 15 มิถุนานี่ก็ตัง เปิ้นจะมีก๋านวางศิลาฤกษ์เน่อ สร้างพระธาตุเจดีย์ วัดดับภัย ตำบลศรีภูมิ อำเภอเมืองเจียงใหม่นี่ ตังคณะศิษย์ของหลวงปู่ทอง หรือว่าพระเดชพระคุณพระพรหมมงคล พร้อมโดยศิษยานุศิษย์ แล้วพร้อมกับคุณแม่จันทร์ฟอง เชิดฟง กิ่วแก้วนะ เปิ้นก็จะไปสร้างเจดีย์ พระธาตุเจดีย์ตี้วัดดับภัย ศรัทธาญาติโยม พร้อมกั๋นนั้นก็คณะสงฆ์เฮาโดยนะ เปิ้นก็จะไป เปิ้นจะไปนี่เปิ้นก็จะออกก๋านรถหื้ออีกอะฮะ ได้ยินเปิ้นว่า วันตี้ 15 เน่อ ศรัทธา ก็เวลาก็บ่ายโมงเนาะ 13 นาฬิกาจุด 00 น. ตี้วัดดับภัยเนาะ ศรัทธาญาติโยมไปกิ๋นไปตานไปร่วมพิธีตวยกั๋นเน่อ นะ โดยบริษัทอินทรีทรานสปอร์ตเขาเนี่ยนะ เปิ้นจะไปสร้างพระธาตุเจดีย์ตี้วัดดับภัย อันนี้ก็ฟังกำจากอันอาจารย์พระครูเปิ้นเนาะ แล้ววันตี้ 19 ทำกำนึ่งกั๋นเนาะ 19 ทำกำมิถุนาเนี่ยนะ เดือนหน้านี่นะ คณะสงฆ์อำเภอฝาง แม่อาย ไชยปราการ ปี้น้องตังศูนย์ สายเหนือเนาะ เปิ้นจะมาวางศิลาฤกษ์เนาะ แตนพระพุทธรูปเจ้าปางปรินิพพานนี่กั๋นเนาะ ในวันตี้ 19 มิถุนา ก็ตุ๊ลุงก็ได้ยินได้ฟัง ตนเดชพระเดชพระคุณหลวงปอ เปิ้นก็ได้กล่าวในรายการเปิ้นเหมือนกั๋น เจ้านี่ก็ได้ยินท่านพระครูเปิ้นประกาศไปตวย วันตี้ 19 ก็ยังไกลอยู่เนาะ เปิ้นจะมาในหมู่บ้านละหนึ่งคันรถอะ โธ่ บ้านเปิ้นหลายเนาะ ในวันตี้ 19 มิถุนาปู้นเนาะ ศรัทธา 19 แล้วนี่ก็ผ่านไปเนาะ แล้วก็ 19 หน้านี่ก็คณะสงฆ์สามอำเภอ อำเภอฝาง แม่อาย ชัยปราการเนาะ เปิ้นก็จะนำปากั๋นมาวางศิลาฤกษ์ตี้ประดิษฐานพระปรินิพพาน ตี้พุทธมณฑล ปอลืมอ่ะ ตี้พุทธมณฑลจังหวัดเชียงใหม่เนาะ ตี้บ้านทกเสือนี่นะ ก็เลยแจ้งบอกหื้อศรัทธาญาติโยมได้ฮับฮู้ฮับทราบกั๋นเนาะ ศรัทธาเนาะ ก็ต่อไปก็จะได้ประกาศข่าวสารงานบุญ ศรัทธาญาติโยม อันนี้ก็เรื่องแห่ เรื่องตานเตนเนาะ ศรัทธา เปิ้นจะมีก๋านตานเตน หล่อเตน บ่ใจ้ตานเตน เปิ้นจะมีก๋านหล่อเตนเนาะ ศรัทธาญาติโยม ก็ตี้วันนั้นน่ะ อาตมาตุ๊ลุงเขาก็ไปประชุมกั๋น ประชุมสุมพร้อมกั๋นตี้ปู้นวัดแม่ฮ่องไคร้นะ เปิ้นตกลงปลงปันกั๋นละ อันนี้ก็อาจารย์พระครูเปิ้นก็เขียนแบบมา ตุ๊ลุงก็จะว่าไปต๋ามแบบนะ ก็จะเสริมตวยกั๋นเนาะ เปิ้นว่าเรียนพระสงฆ์ครูบาอาจารย์ ผู้ดำเนินรายการธรรมะเนาะ รายการธรรมะ ตางสถานีวิทยุเครือข่ายคลื่นสีขาวทุกรูป แล้วก็เจริญปอนผู้จัดรายการฝ่ายฆราวาสญาติโยมทุกคนเด้อ เนื่องจากว่าเครือข่ายคลื่นสีขาวโดยพระสงฆ์ผู้จัดรายการทุกรูปทุกตนทุกองค์ได้ดำเนินกิจการมาหล่อเตียนประจำพรรษา หล่อเตียนวสาพรรษาเนี่ยมา แล้วก็ถวายเตียนเป๋นประจำทุกๆ ปี ซึ่งปีนี้ก็เป๋นปี 2568 ได้จัดขึ้นเป๋นปีตี้ 18 แล้วดู 18 ปีแล้วนะ ศรัทธาญาติโยมเนาะ 18 ปีแล้ว ต๋ามมติตี้คณะ ตี้ประชุมคณะสงฆ์ พระนักจัดรายการ และก็รายการธรรมะต่างๆ เนี่ย เปิ้นในเครือข่ายคลื่นสีขาวนี่นะ เปิ้นไปประชุมสุมพร้อมกั๋น ก็กำหนดจัดขึ้นในวันเสาร์ตี้ 21 เดือนมิถุนายน พ.ศ. 2568 ณ สถานตี้วัดแม่ฮ่องไคร้ ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเชียงใหม่เด้อ โดยได้รับความร่วมมือจากคณะพระจัดรายการ พระนักจัดรายการทุกรูป ทุกรายการ ทุกช่วงเวลา ทุกสถานตี้ ได้ประชาสัมพันธ์เชิญชวนหื้อญาติโยมร่วมกิจกรรม แล้วก็ทำบุญในครั้งนี้นะ ดังนี้เด้อ หนึ่ง กำหนดวันจัดงานวันเสาร์ตี้ 21 มิถุนายน 2568 ณ วัดแม่ฮ่องไคร้ ตำบลแม่โป่ง อำเภอดอยสะเก็ดเนอะ จังหวัดเชียงใหม่ สอง ทำบุญปัจจัยถวายพระสงฆ์พิธี 15 วัด วัดละ 1,500 บาทนะ ศรัทธา ถ้าว่าศรัทธาจะฮับเป๋นเจ้าภาพสังฆ์นี่นะ ชุดหนึ่งก็ 1,500 แต่ละวัดนะ 1,500 นะ ศรัทธาญาติโยม แล้วก็ตุ่นนะ เฮามีแหมต่างหากเนาะ ตุ่นตี้เฮาจะปัก 15 วัดใก้ก็ เฮาก็จะปักแหม จะเป๋นเจ้าภาพตุ่นละ วัดละ 1,500 บาท แล้วก็สาม ทำบุญเป๋นเจ้าภาพเตนถวายวัดนะ ตี้ 15 วัดนะ จำนวน 30 เล่มนะ เล่มละ 500 บาทเนอะ ศรัทธาญาติโยม ตี้เปิ้นจะเอาไปตานนะนะ เผื่อไว้ ถ้าไปเป๋นเจ้าภาพไปก็เล่มหนึ่งก็ 500 บาทเนอะ ศรัทธา สี่ ทำบุญไฟฟ้าโซลาร์เซลล์ แน่ ไฟโซลาร์เซลล์ บ่ใจ้ไฟฟ้านะ ไฟโซลาร์เซลล์ จำนวน 30 ชุด ชุดละ 500 บาทเนาะ ศรัทธาเนาะ หมายความว่าเตนตุ่นหนึ่งเนาะ เตนโหลง เตนวสานะ ก็ 500 แล้วก็โซลาร์เซลล์ก็ 500 นะ แล้วต่อไป ห้า ทำบุญเป๋นเจ้าภาพภัตตาหารเพลถวายพระสงฆ์ ถวายพระสงฆ์สามเณรจำนวน 30 โต๊ะ โต๊ะละ 1,000 บาท ดู ศรัทธาญาติโยม โต๊ะละ 1,000 บาทนะ แจ้งรายละเอียด สอบถามรายละเอียดเพิ่มเติม หรือว่ารับเป๋นเจ้าภาพได้ตี้พระครูชลทานพิทักษ์ ตุ๊ลุงแดง เนี่ย เปิ้นวงเล็บว่าตุ๊ลุงแดงนี่นะ เจ้าอาวาสวัดแม่ฮ่องไคร้ เบอร์โทรศัพท์ตุ๊ลุงแดงเน่อ จดไว้เน่อ เบอร์โทรศัพท์ตุ๊ลุงแดง 081 796 4608 นะ โปรดฟังอีกครั้ง 081 796 4608 หรือว่าโอนทำบุญผ่านบัญชีธนาคารกรุงเทพ สาขาดอยสะเก็ด เลขที่นะ เลขที่บัญชี 486 028 5594 ทำกำเนาะ 486 028 5594 เนอะ อันนี้เป๋นบัญชีธนาคารกรุงเทพ ธนาคารกรุงเทพสาขาดอยสะเก็ดเนอะ อันนี้แจ้งเอิ้นหื้อศรัทธาได้ฟังกั๋นเนาะ ศรัทธา อันนี้นะ อันนี้พวกเจ้าตุ๊ลุงก็จะมาเล่าแถม จะมาประกาศแถม วันพูกนี้ก็เป๋นวันพฤหัสเนาะ วันเมื่อเจ๊าก็ฟังกั๋นต่อ รายการตุ๊ลุงโดยตรงก็จะประกาศข่าวสารงานบุญครูบาอาจารย์กู้วัดอะนะ วันนี้ก็เลยประกาศอันตี้มันตี้จะมาถึง หรือว่าเป๋นของส่วนรวมนี้ก่อนเนาะ แล้วก็อันวันนี้ก็วันห้างวันดาแล้ว พูกวันฮือวันตี้ 30 นี่ก็ตี้วัดดงนิมิตรเนอะ น้ำดิบน้อย เปิ้นจะมีงานสรงน้ำพระบรมสารีริกธาตุ แล้วก็งานบวงสรวงป้อบ้านตวยเนอะ ก็เปิ้นก็มีวันตี้ 30 นะ 30 ปลายเดือนน่ะ 30 พฤษภาเนี่ยเนอะ ศรัทธา แล้วก็เปิ้นก็จะมีการละเล่น มีซอ ซอของพันนีแม่แตง แล้วก็จะมีแข่งกองโลงตวย มีย้อนยุคชูเมเกอร์ เยียะกะ มีมัจฉาพาโชคนะฮะ ก็ไปกิ๋นไปตานกั๋นเด้อ ไปร่วมบุญกุศลด้วยกั๋น ถึงเมื่อหั้นแล้วก็ฝนก็เริ่มตกอะกาเนาะ อันนี้ก็แจ้งเอิ้น มันใก้มาละเนาะ เอาละเนาะ ศรัทธาญาติโยม วันนี้ตุ๊ลุงก็ได้ดำเนินรายการมาสมควรแก่กาลเวลา ตุ๊ลุงจะนำรายการจากลาศรัทธาไปก่อนเนาะ วันพูกเจ๊าก็ค่อยฟังกั๋นแถม ก็จะคืนเวลาให้สถานี จะอันตัดสัญญาณไปตี้น้องเจเจเนอะ วันนี้ก็ดำเนินรายการมาพอสมควรแก่กาลเวลา ก็ขอนำรายการจากลาศรัทธาไปก่อน พูกเจ๊าตี 3 ฟังกั๋นใหม่เนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง